ทน จับต่อพี่แทน เอาลุกขึ้นมาเต้นเป็นหมู่กันค่ะ อยู่บ้านบางหลังเสื้อดำและหล่อดี นั่งหน้าเวทีมาดีและหุ่นแม่ บินเดี่ยวนิทาหรือว่ามากับแฟน มีผู้คนแดนหรือยังมาฟังเรา อยู่บ้านบางหลังเสื้อดำและถูกใจ ต้องการที่ได้หัวใจแต่สงสาร นางเอกคนนี้มีพี่คนตั้งใจ อยากขอไปนำเลิกลำสิได้บอก เอ้า คนหล่อ คนหล่อ ไปนำสิได้บ่น้อ ผู้บ่าวรูปหล่อมักบ่น้อหมอลำ โอ้แม่สักคำให้เสื้อดำคนดี มักหลายคนดีมันสิห้องหัวใจ จะเป็นลูกไผ่ไปอยู่เฮือนจักคน จะเป็นลูกไผ่ไปอยู่เฮือนจักคน ผู้บ่าวบางหลังเสื้อดำอันว่าไง ตกลงกันจะไปพอหน้ามน หมอลำใจดีไม่มีรองเตะ ยกมือสองเส้นขึ้นจนก็จริงใจ ผู้บ่าวบางหลังเสื้อดำไม่ต้องกลัว รับรองว่าชัวร์มั่นคงตลอดไป ปราบจนคนบ้าสิ้นสิ้นสลาย ขออยู่เป็นนายกับเจ้า สาวบางหลัง เอาพิเศษสุดสำหรับผู้บ่าวใส่เสื้อสีดำมาฟังลำในมื้อนี้นะคะ เอ้า คนหล่อ คนหล่อ ไปนำสิได้บ่น้อ ผู้บ่าวรูปหล่อมักบ่น้อหมอลำ โอ้แม่สักคำให้เสื้อดำคนดี มักอายคนดีสิห้องหัวใจ จะเป็นลูกไผ่ไปอยู่เฮือนจักคน จะเป็นลูกไผ่ไปอยู่เฮือนจักคน ผู้บ่าวบางหลังเสื้อแดงไอ้บ้า ตกลงกันจะไป หมอลำใจดีไม่มีรักให้คน เดี๋ยวพอสดสดจนก็จริงใจ ผู้บ่าวบางหลังเสื้อแดงไม่ต้องกลัว รับรองว่าชัวร์มั่นคงตลอดไป ปราบจนคนบ้าสิ้นสิ้นสลาย ขออยู่เป็นกายกับเจ้าบ่าวบางหลัง ขออยู่เป็นกายกับเจ้าบ่าวเสื้อแดง เบิ่งจังฟากฟ้า กำปายทางอีสาน คิดฮอดตาหวาน เป็นอ้ายอยู่บ้านนา บ้านนี้เจ้าคือสินองน้ำตา ยามมื้อใดฟ้าฮ้องโหนอยู่เทิงบน แนมกดน้ำย้อย แดดไม่ห้อย ยามมื้อแลง น้องคำแพงคือสิกลุ้มใจสับสน หากคนลาหายอีกว่าตน จะกลับมาหน้ามน อย่ามองมนในหัวใจ อ้ายคิดฮอดเจ้า คือนางคิดฮอดพี่ บ่อยากจากกันนี้ น้องพี่อย่าเพิ่งเปลี่ยนไป มาทำงานจ้าง เก็บเงินสู่ขอสามใบ มีเงินทองเมื่อไหร่ จะไปสู่ขอเอวบาง นั่งเบิ่งแต่ฟ้า พี่ฝากเอาเลี้ยงหลาน น้ำตาไหล ส่วนหัวใจนั้นอยู่กับนา ย้านแต่เจ้านั้นเป็นใบ้เป็นลายตา อ้ายเอิ้นสั่งนางมากับฟ้า อย่าลืมอ้ายเด้อ ขอบคุณแม่เขาสวนกวางทุกคนทุกคนเด้อ ขอบคุณพี่อ้อครับ พี่อ้อจักอยู่ไสพี่อ้อน่ะ ยังเบิ่งแต่ฟ้า พี่ฝากเอาเลี้ยงหลาย น้ำตาไหล ส่วนหัวใจนั้นอยู่กับนา ย้านแต่เจ้านั้นเป็นใบ้เป็นลายตา อ้ายเอิ้นสั่งนางมากับฟ้า อย่าลืมอ้ายเด้อ พี่น้องเอ้ย ตอนนี้เวลายามการเปลี่ยนเวียนหมุนแล้ว เวลาการทางไปเริ่มเลิก บุตตาทาวาสีเจริญย้ายมาฟังลูกกำพร้าบิดาท้าวฮักบ่เต้า เอกพงษ์ น้องแม่สุพรรณสาอุ้มลงไปบังหัน ขึ้นมาฉากนี้ข่าวนี้ใหญ่เป็นบ่าว พระเอกเป็นสุภาชัยพี่น้อง รับบทเป็นเอกพงษ์ ลูกของแม่สุพรรณสา ลูกของปลัดสุเดชในคืนนี้ ละลูกเอ๋ยท้ายมาแล้ว มาเอาแนวไปไว้ มาเอานายมันไปหวาน มาเอาเขยต่างบ้านไปไว้ถ้าเฮ็ดพัน และตราบใดโขงยังบ่กั้น หนอบ่กั้น ยังฝันหัวมันกินดอง หวังเป็นทองแผ่นเดียวกันเนื้อ เชื่อมฝั่งขวาใส่มือซ้าย เต้ยเขาเอิ้นว่าไงครับ เต้ย ขี่เฮือควงข้ามโขงมายาม ฮักสาวงามฝั่งซ้ายหลายอีหลี สาวเวียงจันทน์เจ้าพาอ้ายลาไปเที่ยวหลายที่ กราบพระธาตุหลวงพระพี ขอพรน้องพี่ให้รักกันยืนนาน เห็นเมืองบ้านแล้วอยากเป็นเขยลาว อยากมาซอยสาวหน้าทุ่งตีนป่า หม่องหวยเจ๊โมที่เขาเล่าเป็นตำนาน อยากมาสร้างหลักประธานเป็นแนวบ้านบักแดงสากหน่วยป่าอาย โอ้ยนี่นะ ทักน้อยลงมักสาวลาวผู้ผิวเกียมไปหลาย หล่าเอ้ยเป็นช่างบุญบักอายสาวน้อยมาเวียง คันน้องเรียกอ้ายสิเงียงก็บุกหาเพื่อได้ไงมายาสิแดงต่ำขอกล้วย ไม่ให้อ้ายจะพอดยาค้า ไม่น่าอ้ายจะพอดยาปอง ไม่หักน้องที่มาเว้าก้าวขอ ก้าวขอที่มาเว้าก้าวขอ ลมบอยบอยยินบอกลำโขงเอ่ยไหล สาวลาวบ่าวไทยผู้พาอยู่ใส่ให้มาพอ อยากขนเงินบาทไปแลกเงินกีบจับแปดกระทอ ไปสู่ขอโดนละออ สิได้บ่ สิได้บ่น้อนางแม่อายแห่งว่า อยากได้ลูกไทยฝั่งลาว แล้วแม่ผู้สาวอยากได้เขยไทยแน่บ่ แม่นมาปงเขา เขาออกดอกอันนี้ยังขึ้นต่อ มันบอกให้แม่ไปขอ น้องละสิว่าจังใด ตั้งตัวไอ้ จะมาเห่าดอกดอก ดอกไอ้ดวง คันว่าลาวดอกดอก แต่เห็นกระต่ายนอน บ่หล่อหล่อน บ่หลงมาสาวลาวฮอด มื้อนั้นก็ได้แต่งสาวลาวแห่งขบวน ของเงาให้ใหญ่ปานงานสา ให้ใหญ่ปาน ลเวลาเปลี่ยนเปลี่ยน ไปตามวางบ่จางหาย ลูกชายเดียวมารดาฮัก ได้ใหญ่โตมาแล้ว ส่วนว่าบิดาแก้วบ่มีคือไทบ้านเพิ่น มีมารดาผู้เลี้ยงคือบ่าวเฒ่าได้ใหญ่มา 16 ปีล่วงนางอา บ่มีค่าได้พามอง โตเฒ่าคงละทมทุกข์ อำใจเหลือฮักอาย ทั้งอยากอายไทบ้านแนวโรงเรียนบ่ได้อ่าน คือจั่งโตเบ้าทาน ย้อนคนเขาเยาะเย้ย บิดาเลี้ยงหากบ่มี ความอับอายเทื่อนี้ จักสิเพิ่งทางใด คือจนใจเอาแฮง เฮ็ดจั่งใด เอ่ย ในยามนี้ เอกพงศ์คือนำเฒ่า 16 ปีได้เติบใหญ่ มารดาเพียรฮักไว้บ่ไร้ข้างแม่นางหนี ส่วนว่าพ่อเทื่อนี้บ่เห็นหอมพ่อเม็ด จักว่าไปอยู่ไสหากบ่มีพ่อฮู้ เอกพงศ์ย่างไปไสก็ได้แต่ยินคำคนเว้าคำคนว่า พ่อป๋าแม่ไปเอาเมียใหม่ เอกพงศ์คือมีปมด้อยแท้น้อหมู่เอ้ย เอกพงศ์ โตบ่ต้องไปคิดหยังหลายดอกหมู่ โตยังมีปู่มีย่า มีแม่มีป้าแด เลี้ยงโตได้จนใหญ่จนฮอดซุมื้อนี้ อย่าไปคิดหยังหลายเด้อเอกพงศ์เด้อ เอกพงศ์ เอกพงศ์ เอกพันธ์ลูก แม่นเว้าเรื่องอิหยังกัน สีหน้าบ่ซื่นบ่บาน เว้าสู่แม่ฟังดูลูกหลา แม่ครับ เอกพงศ์ย่างไปในบ้าน คนก็เว้าคนก็ซา ว่าพ่อป๋าแม่ใบไปเอาสู่ผู้ใหม่ซะ มันแม่นอีหลีบ่ครับแม่ แม่แด ซาสิตอบลูกว่าจั่งใดบัดนี้แม่ ก็ตามใจมึง แล้วก็ถามปู่ถามย่ามึงพร้อม พอใจ มันก็ใหญ่พอสมควรสิฮู้แล้วล่ะ เอาจั่งใดดีล่ะแม่ ลูกหลาน พ่อว่าเอกพงศ์ เอกพันธ์ก็ใหญ่พอสิรู้จักความแล้วล่ะลูก เว้าความจริงสู่ลูกฟังซะสา พ่อว่านะ บอกแล้วลูกหลาน เอกพงศ์ ครับแม่ คันแม่นแม่บ่เว้าลูกสิเล่าเสียใจ เรื่องมันเป็นความในตั้งแต่โดนนานพุ้น เอกพงศ์จงฟังแจ้งความมารดาสิไขบอก พ่อเจ้ามีใหม่ซ้อนจริงแท้บ่แม่นลวง พ่อของเจ้าได้ถิ่มแม่กับเจ้าไป ตั้งแต่เอกพงศ์เองยังเป็นแบบเบาะ ด้วยเหตุผลบางอย่าง เอกพงศ์อย่าโกรธอย่าเกลียดพ่อของเจ้าเลยนะลูก แม่ครับ คันแม่นจริงคือเว้าให้พาผมไปหานี่ พ่อได้จ่าปากเว้านำไทท่านกะส่วงใจดอกครับแม่ พาเอกพงศ์ไปหาพ่อนี่เด้อแม่เด้อ พ่อจ๋า แม่จ๋า เฮ็ดจั่งใดดีล่ะแม่ เอกพงศ์มันเป็นเสื้อสาสั้นบักสวีสิเป็นหยัง บ่แม่นไผผู้นี้ค่ะเป็นบุตรตาเธอ จั่งใดจั่งใดเอกพงศ์มันก็เป็นลูกของบักสวี ไปรอดลูกหลา แม่นล่ะลูก อีกอย่างเอกพงศ์ เอกพันธ์ก็สิได้เรียนหนังสือ อยู่กับปู่กับย่าทุกๆ ยากๆ จั่งซี้ ลูกสิบ่ได้เรียนหนังสือเด้อลูกหลา แม่นบ่เอ่ยแด้ ถูกต้องแล้ว คันอยู่นี่บ่ได้เรียนหนังสือหนังหา บ่ว่าสิเป็นเอกพล เอกพันธ์ สูเจ็บเสียผ้าหน้าแพร กูสิไปฝากไว้นำพ่อสู จั่งสิได้เรียนหนังสือ เข้าใจบ่ล่ะ เอา คันสิส่งเรียนก็คือบ่ขายเพชรน่ะไปส่งผมเรียน บักปอบมันกูประดับกูซื่อๆ แม่ แต่มึงก็ไปแก่อยู่ข้างธาตุทั้งหลาย ก็กูตัวเหลี่ยมยมๆ อยู่พุ่น มึงก็เจ็บเสียผ้าให้ลูกให้เต้ามึง กูสิพาไปส่ง แม่ สิไปจั่งใด เฮ็ดจั่งใดสาจั่งสิกล้าสู้หน้าพี่เมษ สาอยาก มันจะสิกล้าสู้บ่กล้าสู้ ภาษาบักเมษ กูเตะปากเทิงใครเว้าก็ได้ ตัวกูเลี้ยงมาแต่น้อย ลุกขึ้นเจ็บเสื้อผ้าหน้าแพร กะหรี่เก้าจั่งกูไปได้เบิดล่ะ ไปอีแด้ไป เดี๋ยวสิไปห่อข้าวกับปิ้งไก่ไปให้เด้อ อย่าถ้าเว้าเรื่องปิ้งไก่กูปวดขาปวดมึง นำข่อยหากล่องบุญบ่ได้เอาบ่ บ่ บ่ เวลาการนั้นเนิน คันสามีบ่เอื้ออา ตกวางข้าวลูกน้อย ถามเจ้าอีแม่คิง หากว่าเฮาอยู่นิ่ง ย้านว่านางใจดำ บ่อยากจำพ่อเม็ดผู้เพิ่นล่วงลืมบ้าน แต่สงสารบาดเท้า คันบุตรตามาวอนแอว จำต้องพาลูกแก้วบาดเท้าให้ล่วงไป อันว่าผัวนั้นได้เป็นใหญ่ผู้มีสา จั่งแม่นลืมเมียคัก บ่ทงเท้าหาไว้ นางเสียใจพระทัยแท้ แสนเสียใจแต่ข้าวก่อน เอาละเนาะลูกอ่อน แม่สิพาท่อนเท้า ไปหาไถ่อีพ่อคิงเอ้ย ลูกแม่เอ้ย ตกลงแล้วตามคำปู่กับย่าและพี่น้องแยงแห่งห้องเฮือนเจ้าผู้ขอเคียง อาศัยสนพ่อได้เรียนนำหมู่ว่าซั่น อนาคตนั้นบ่ฮู้ สิเป็นแท้จังใดเนาะ เอกพงษ์เอ้ย ตอนนี้แม่สุพรรณสายาแดงก็สิไปส่งเอกพงษ์บ้านปลัดสุเมธผู้เป็นพ่อของเขา ขอบคุณพี่น้องเด้อ อยู่ฮอดฉากเจ็ด ผมออกพอดี กราบลงแทบตักลูกอกหักแล้วเด้ออีแม่ เสียใจหลายแท้ ที่ทำให้แม่อายคน พ่อแม่ผู้สาว เป็นแม่มาละเด้ ว่าสุมเฮายา จับมือแม่แน่คุณ คนรวยมาขอ ลูกโดนแค่ใจร่วงหล่น ไทบ้านเขาสาจน จนแม่อายคน ลูกนี้อายใจ แม่อีพ่อไปใส่ ลูกสุดเสียใจที่ทำให้แม่เสียหน้า ชาวบ้านนินทาวันที่ลูกเสียรัก เพราะฐานะจนจึงเป็นคนอกหัก บ่าวต่างบ้านเงินหนัก แย่งคนฮักไปครอง ค่าดองเป็นแสน ใส่แว่นต่างหาก คนพูดทางทางว่าลูกตกกระป๋อง บ่มีปัญญาหาเงินค่าดอง แถมยังถูกมองถึงคนเอาเผ่าพันธุ์ ว่าซุมเฮานั้นมันทุกข์ยากแท้ เดือดร้อนถึงแม่ ต้องคอยดูคนยาม เห็นแม่นั่งเศร้ายามใครเขาโจษจา มันทรมานหัวอกลูกเหลือเกิน แม่ต้องเผชิญกับคำพูดซ้ำซาก ลูกชายอกหักย้อนโตบ่สมเมิน เถียงเขาบ่ออกแม่ต้องก้มหน้าเดิน เจ็บปวดเหลือเกินหัวอกลูกผู้ชาย กราบขออภัยหลายๆ เด้อแม่ โอ้ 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 ขอบคุณพี่ผู้นะครับ ผมขอบคุณพี่สาวครับ กราบขออภัยหลายๆ เด้อแม่ เป็นเพราะลูกแท้ๆ ที่ทำให้แม่ต้องอาย วันนี้ลูกแท้จะขอลาแม่ไป ขอปรุงล้างใจก่อนเมื่อแฟนวิวาห์ กับหยาดน้ำตา ที่ใช้ผ้าสิ้นแม่ ความรักลูกแท้แต่ใจบ่แพ้ดอกนะ จากบ้านคราวนี้ได้ดีถึงจะมา ลูกขอสัญญาจะกู้หน้าให้แม่เอง แต่รถเร่งให้ลงเฮือนลาแม่ วันวิวาห์ลูกแท้ ความหวังแต่ได้แต่คอย แลกแบงค์ร้อยใส่ซองซอยหาสาว หยิบกระเป๋าลงเฮือน เสียน้ำตา ขอลาบ้าน เธออยู่บ้านลำต้น โอ้อา ฉันนอนหน้าบ้านเดือนเหมือนดังงู เธอร่ำเรียนภาคเพียรได้เป็นครู ช่างหดหู่เศร้าหมองเสียจริงเรา เธอไปเรียนฉันไปนา มันน่าเศร้า ต่างเดินเรานำปัญหาต่างศักดิ์ศรี อนาคตของน้องต้องผู้ดี ส่วนตัวพี่มองบนคนทำนา เหลือใจหลาย ใจหลายเห็นน้องจบครูมา น้ำตาอ้ายไหลยาว คิดเห็นเขาแต่กี้เฮาเรียนร่วมกัน ตัวอ้ายนั้นเรียนอยู่ ป.3 ได้ปริญญา ต่างลืมนางน้อง นั่งมองแม่เป็นคนใหม่ น้ำตาพี่ไหลอาบลงใบหน้า ไม่อยากโทษบุญวาสนา เรามันอีกาส่วนน้องยางทอง ขอมองให้เต็มตาหน่อย ถึงแม้บุญน้อยก็ยังคอยเลี้ยวแล ได้เวลาต้องไปปั้นมันแท้ ไปมาแบบแพ้ลงน้ำซ้ำเลย โอ้เขาเอ้ย อย่าไปบังเขาเลย เฮามันใช่ไรคะ เฮาอีกาต้องปล่อยมาพลอยได้กู รอเรียกส่งไปตามทุ่งหากิน ใจทวินสาวคือที่สำคัญเดนี่ กำพี่ลี ชาวนาคือพี่อายขึ้นเถิด แต่กี้อยากมีน้องอยู่นะ ขึ้นอำลำน้ำตั้งแต่ตอนเด็ก ตอนที่เฮายังเล็ก พี่บ่ลืมนางน้อง สองเฮาว่าเอาน้ำกันอ้อมอ้อม กินกระป๋อม คนแย่อยู่พ้นแต่ล้อเถียง นกอีเกียง เขียงคู่จูจี หักกันมาหลายปี พี่บ่มีวันเลย ลงเฮือนเพื่อนชวนเดินเตร่ มาคักหลายเดคู่สวยเก๋จังเลย ชาวนาได้แต่มองเฉยๆ ใจคิดยากอกเอ่ยบอกได้ว่าจา ชาวนาอย่างเราเป้าแอบ ผลลัพธ์คือเจ็บแสบ ไม่ได้แน่เพียงกาย หัวใจคงได้แต่มั่นหมาย เป็นผู้เดิน ว่าพี่แดงเนี่ย พอหยุดตอบไล่ไป อันนี้ก็ออกคนละ เอาเบิ้ลกระต่อกับผาน้ำย้อย ผาน้ำย้อย เอา บ่แม่นบ่ พูดท่อ โอ้ย แต่ว่ามีแต่พูดแต่ผาเนาะ ขอกล่าวมาที่บ้านปลัดสุเมธคุณนายคงคาย กล่าวมาที่จตุรงค์ผู้เป็นลูกชายของเพิ่น คิดอยากมีคู่สอด นอนสอดกองสอบแล้ว หลงมักน้องผู้ซื่อพรพันธ์ ว่าซั่น เอาเบาเบิ่ง โอ้ย เด้อใจ พวกกำลังสิจับน้ำใจเจ้า บ่ต้องเว้าหยังหลาย สิพาอ้ายลงเอา เสนอใหญ่เอ่ยเฮาจนว่าคุณทอง คุณทองเสียงเอาอย่าโอเด้อ ชื่อเออ จ้า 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 อยากคนดำไปโดนเอาใจคนเล็กคนละสั่งมาเลยจ้า แต่ออกพรรษาหน้ากฐินบ่เว้นคืนยืนยอด หมอลำหิวนอน อาจารย์ประกรณ์โทษทีที่เหา ผู้บ่าวหน้าห้าง ตาเปียกขี้บอกหมอลำยาว เจ้าลาเจ้าบ่ได้จ้างมาเฮาจ้างให้มาลำ ลำลำนี้ลำนี้หลายบาท ผู้ฉลาดรอบรู้ลำจนบ่ค้า นี่ล่ะจ้าหมอลำเงินเจเด็ดเงินจนเกินราคา เพิ่นหามารอง ทอง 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 เงิน เงิน งานคนเสียจริง วิ่ง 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 ลงมาปูนี่วิ่งหิวนอนกันหลาย บ่สิแล้วแล้วก็ตาย ลำบากยังหลายชีวิตหมอลำ เอ้า ไปทำงานในกรุงเทพฯนา แต่ขอเบอร์เย็บเพิ่นมีบ้านเขาหลาย จะขายกะมาลำคือเก่าว่าปีทุกปีเก่าปีเดียวบ่เก่ง ย้อนทุกข์ผู้งานบ่ย่านตาย เว้าบ่อายทุกคนโตโสเจง อยู่บ้านหันใจจริงคือซื้อ 100 200 เป็นมือมาลองลำทำเพลง ลำหลายปี ปีหลายหมื่นยืนจนขาสั่น เดือนหนึ่ง 30 วัน งานจ้างงานเรา 30 วันเต็มเต็ม จะได้เงินหมื่นลบหมื่นตาย ทนบ่หลายเทิงฮ้อนเทิงเซ็ง ผู้ใดดอกบ่ลำสิเซ็งเซ็ง มาเก่งย้ำเก่าเว้าหลายหลายคน จนกระแบงขายเสียงเรียกลูกผู้หญิงตกตอนอยู่นอนแล้วไว้สา สีหน้านวลละแค่นอนสอนไว้ก่อน หิวนอนแล้ว นี่แม่เสียแดงคือเตรียมขัด เอาแม่เด้อ หกขากับเจ้าสาว เห็นใจคนดีมีเมีย เมียมาหาทุกวัน จะแบ่งปันเวลาไปหาสามี เธอก็รู้ว่าพี่รักเจ้าเพียงใด เฝ้าห่วงใยอยู่ทุกวันเวลา เรื่องภรรยาไม่ใช่กลัว เพื่อครอบครัวให้เกียรติเขาเป็นธรรมดา รอหน่อยนะ พี่จะไปหา ที่รักจ๋า อย่าเพิ่งน้อยใจ เป็นจังใดพี่ก็ยังมีเจ้า เป็นจังใดพี่ก็ยังมีเจ้า บ่เคยปาเคยปล่อย อดใจคอยขอเวลาพี่บางครั้งน้องอย่าเหงา ไปนะเจ้าฮู้ตั้งแต่สองคนฮักกันมานานดนบ่มีรอยร้าว ยอมเสียสาวให้ใคร ทั้งที่รู้อยู่แก่ใจว่ามีเมียแล้ว ยังอุตส่าห์ให้โอกาสแล้ว ชื่นชมแล้วรถรับไม่จาง บางคืนนอนละหัวใจโศกเศร้า คิดถึงเจ้าตอนกอดเมียกอดลูก ลึกซึ้งด้วยความผัดผูก รักเมียรักลูก แล้วยังเป็นห่วงเธอ บางคืนเผลอไปหลายเล่า บางคืนเผลอไปหลายเล่า แล้วเมื่อเอิ้นชื่อเจ้ากับเมียให้เบิ่งทาง บ่อาจห้ามใจพี่เศร้าคิดให้บ่นำใจคนใด วันใดถ้าโอกาสมี พี่จะรีบไปทันใด จะไปกอดหอมน้องให้ชื่นใจ ตำแหน่งอะไรก็เมียพี่เหมือนกัน ความสัมพันธ์สองเราอย่ากลัว ใครว่าชั่วก็ช่างเขาชาวบ้าน รอพี่หน่อยอย่าถือว่าทรมาน ยังต้องการตาหวานอย่าน้อยใจ เป็นจังใดถือว่าเป็นเมียอ้าย เป็นจังใดถือว่าเป็นเมียอ้าย บ่หมายว่าปากปล่อยอดเด้อผู้หน่อยเห็นใจอ้ายแน่นอน พี่ก็รอ รอ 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 พี่ก็รอจะจอบลอยลงฟ้า คิดถึงตาหวานทุกแลงเศร้า แม่สมหวังอย่าเมินหน้า ปีนี้ผมได้มารับบทร้ายให้คนเบิ่ง ละคันแม่นเฮ็ดบ่เถิง โปรดอภัยไว้ก่อนหน้า ลุงป้าอย่านายสัง ตอนนี้ผมหากตั้งใจต่อรอเสนอ ใครอยากเจอพันพบนบมือรอท่า แสนสำราญในวันนี้อยากทำดีให้มีค่า แต่ว่าแม่มารดา สอนแต่ทางชั่วร้าย ลูกชายความกะด่วนตาม โอ้ย แฟนฟังเอ่ย พี่น้องเอ้ย พี่น้องเอ้ย เยี่ยม เยี่ยมมาก อยากให้มีส่วนร่วม ย้านง่วงนอน พี่น้องเอ้ย จตุรงค์หัวใจเศร้าหัวใจเหงา ย้อนมักน้องลูกสาวแม่ บ่แม่นน้องแท้ๆ แต่ใจนั้นอยากร่วมนอนซะแล้ว พี่จตุรงค์เอ้ย ว่า เป็นหยังคือหน้าดำคร่ำเครียดแท้ มีเรื่องหยังก่อน เป็นคือคนขี้บ่ออกแต่ตอนนี้ หน้าดำนี่มันดำอยู่แล้ว แต่ว่าเรื่องเครียดมันก็มีในอกในใจอยู่หั่นล่ะน้องเอกพงษ์ เรื่องใดล่ะ คือจังซี่ดอก เมื่อวานน่ะพี่ไปเล่นกับน้องพรพันธ์ น้องพรพันธ์ เว้าหยังก็บ่เว้าหยังนำอ้ายเลย บ่เว้านำ ถามหยังก็บ่ตอบ บ่ตอบ เว้าหยังนำก็บ่เว้านำ จักความเจ้าว่าน้องพรพันธ์นี่เป็นแม่มันหยังดอก โอ้ ก็บอกหลายเทื่อแล้ว บอกว่าน้องพรพันธ์น่ะมันเป็นน้องสาว นี่คนหล่อๆ คือเฮานี่ สี่ห้าคนนี่ นี่ หนึ่ง สอง สาม สี่ ห้าคนนี่ หาใสก็ได้ตัวผู้สาว พุ้นน่ะ คุณแม่นั่งอยู่พุ้นน่ะ แม่นบ่คุณแม่ แม่มีผัวไปแม่ เอ้า บักห่านี่มักผู้เฒ่า เอ้า มีแต่ผู้เฒ่าหน้าเวทีมันบ่เป็นตาชอบหรอก ไอ้นี่มักผู้ โอ้ อัน อาจารย์ตุลงมักผู้สาว มักผู้สาว อ๋อ อยู่ทางพี่ผู้สาวน่ะ ผู้สาว อ๋อ ใช่ เสื้อชายเดียวขาวๆ น่ะ เออ ใช่ ทรงเฮียนๆ น่ะ นี่ คุณแม่หมวกขาวนี่ อุ้ย บ่มักดอกท่าน จะได้กับ อาจารย์ ลูกหลา ครับ แม่จ๋า แม่ขึ้นมาไว้แท้ พากันเว้าอีหยังลูก อยากได้เมียแล้วแม่ เอ้า อยากได้เมียหรืออยากได้ผัว ผมว่าอยากได้ดอกแม่ แต่ว่าอ้ายสุดเลียงๆ นี่ บ่แม่นลาวอยากได้ผัวอยู่บ่แม่ ลูกขา แม่นอยากได้เมียหรืออยากได้ผัวน่ะ เฮามีเงินหลายแต่งผู้ใดก็ได้ แต่ว่า ว่า เมื่อวานนี้ป๊าป๊ารับใครเข้ามาในบ้านคะลูก ว้าย แม่ เรื่องนี้เรื่องใหญ่แล้วนะแม่นะ โอ้ย อย่าฮ้องเลยแม่ เขาสิว่าเป็นกะหรี่เจ้านะ โอ้ย คือตอนนี้นะ พ่อเฮานะ รับพวกบ่าวเอกเขาพวกไหนเขามาอยู่ในบ้านเฮาเลยได้แม่ เอาอย่างนี้นะคะลูก เรียกป๊าป๊ามาสิลูก เรียกป๊าป๊ามาสิลูก ป๊าป๊า พ่อจ๋า ออกมา เพื่อขาเตย ต้อนรับคุณแม่ ภาคแรกเป็นโก ธวัชชัย รักนาคี ภาคสองตอนลูกใหญ่เป็นบ่าว เป็นพระเอกหนุ่มเสียงเด่นเบส ธีรยุทธครับ รับหน้าที่เป็นปลัดสุเมธ ภาคสองตอนลูกใหญ่ อยากขึ้นเป็นสาว คนที่เคยได้เห็นหน้า ผู้เคยส่งสายตา กับรอยยิ้มให้คือต่อ แม่เจ้าฮู้แน่บ่น้อ ว่ามีคนคิดฮอด เด้อหน้ามือเจ้าบักหาไกล ละโดนปานใดจังสิได้พ้อกันใหม่ ใจเที่ยวถาม ฮู้บ่น้อสาวคนงาม อ้ายคิดนำทุกแลงเศร้า เอาอีแม่ไปเหี่ยวซื่อๆ คือหอบสากเลยนะ ผู้จัดการเฮือนกับบุญเดือนห้า กระสานสงกรานต์ได้ทราบตามกำไร ก่อนยำไก่กันเนื้อยังว่าไก่ที่ดอกแน่ดี บอกเธอว่ายังตลอดคือที่จอดหัวใจ แต่ข้างอยากที่โทรไปหา ไม่ได้เห็นหน้าได้ฟังเสียงกับใคร ก่อนจากเธอได้ขอมือไว้ บอกว่าลูกไปได้ห้ามใจทุกวัน ใจเธอนั้นคือกัน จะบ่ลืมกัน จะบ่ลืมใจไกลดี ผู้ไปผู้ไปสิ้นคิด สมาลืมทางเดิน สุขภูมิกันที่ไหนน้อง มือใดน้อจะสิได้เห็นหน้า บุญ เมียรักของพี่ พี่กำลังทำงานอยู่บนบ้านนี่ เอิ้นพี่ลงมาเฮ็ดหยังกันเนี่ย พี่เมธคะ คมคายได้ยินข่าวว่าพี่เมธรับผู้ใดเข้ามาในบ้านคะ คมคายหวังว่าพี่เมธคงจะบอกความจริงกับคมคายนะคะ คมคาย ฮู้ได้จังใดกันนี่ คมคาย พ่อหนุ่มที่คมคายเห็นอยู่หลังเฮือนของเฮานั่นก็คือ คือผู้ใดคะ เอกพงษ์ซึ่งเป็นลูกอีกคนหนึ่งของพี่ จังใดกันล่ะคมคาย แสดงว่าลูกเมียเก่าพี่เมธแม่นบ่คะ แม่นแล้วคม ปาดจิโต บักเมธ พี่ขอโทษที่บ่ได้เว้าความจริงให้เจ้าฟัง อย่าไปยอมนะแม่นะ กูลืมความเว้าแล้ว บักเมธ มึงสิเอาผู้ใดเข้ามาในบ้านกูไปหยัง มึงคือบ่ถามกูเนี่ยฮะ บ้านหลังนี้ คฤหาสน์หลังนี้เป็นของกู สิเอาผู้ใดเข้ามาคือบ่ถามอีคมคายเนี่ย เจ้าสิฮ้องเฮ็ดหยังอยู่นี่แม่ มันจะบ่เด่น คมคาย แม้ว่าเป็นลูกอ้ายบ่อยากปล่อยวางป้า สงสารป้าผู้มาถึงมาพักพิงอิงซนแหน่ หรือโตดไปเฮ็ดหยัง เจ้าจะสารวนยุ่งในใจให้คิดที เอกพงษ์ก็คือลูกอ้าย ทางพี่ก็คือลูกอ้าย เสมอด้ามดังกันตัวคมคาย ถ้าสิให้พี่ถิ่มลูกอีหลีนั่น พี่ถิ่มบ่ได้ดอกคมคาย ก็ได้ ก็ได้ คันสิให้นอกบ้านสถานห่วงเฮือนเคียง กูก็ยังบ่พอใจ ขอใหญ่ยังน้อย ต้องให้บ่าคันธาไปดอนเฮือนทางลูก อยู่นำซุมขี้ข้านางหล้าจั่งสิยอม ยอมได้บ่คะพี่เมธ เมียรักของพี่ว่าจั่งใดพี่ก็ว่าจั่งซั้นล่ะคมคาย เอาจั่งซี้ ให้เห็นว่าพ่อหนุ่มคนนั้นน่ะเป็นคนใช้อีกคนหนึ่งในเฮือนของเฮาก็ได้เด้อคมคายเด้อ คุณลูกค่ะ ครับแม่ ผู้ใดเจ็บเล็บขบเนี่ยคะ แม่ ข้อยเจ็บเล็บขบแม่ ให้พระเอกพงษ์มาตัดให้ได้บ่แม่ ให้พระเอกพงษ์เอาลิ้นเลียเอาให้ลูกนะ โอเคบ่คะ ได้บ่พี่เมธ จ้ะ ดีมากที่รักค่ะ ปากบอกบอกบ่ได้ เมียใหม่บ่ฟังเสียง เป็นแค่เพียงคำจาคิดไปให้มันคุ้ม โอ้ย คือไฟสุมให้เฮาฮ้อนแสบอ่อนซ้อน ลุกมาเพิง มาใส่ไฟพี่หน้ามือเจ้าอีพ่อคิง บ่ได้คิดก็กิน บ่หลอกลวงหลาย โตเป็นชายต้องยอมรับเรื่องจริงในคราวนี้ อย่าให้แต่ลูกแต่ผัวหลาย จักสิดีหรือไม่ให้ฟังไปในท้องเรื่อง พ่อแม่เอ๋ย มันสิค่อยหรือเงียบในนิทานเรื่องนี้ ปานไฟจีแม่นเหลือส่วนเฮาเด้น้อง นี่น้อง คุณแม่บอกคุณแม่ผู้เป็นเมียว่าตกลงรับเลี้ยงไว้ย้อนสายเลือดเดียวกันซื่อๆดอกคนนาย เอกพงษ์เน่าเฮือนหักอยู่นำคนใส่ ถือว่าเป็นคนใส่คนหนึ่ง คงใครจะใส่หยังใส่มันได้เลย อันโรงเรียนพี่บ่ให้ไปก็ได้ว่าซั่น เสียกับพวกเมียใหม่ ฮักกับเขาหลาย ฮอดก็ห่วงลูกเจ้าของเนาะ ท่านปลัดสุเมธเอ่ย ขอบคุณหลายๆครับ ละแม่นเบิดหวังใจยังอ่อน ยังอาวรณ์ย้อนความห่วง ละคนเอ่ย เคยฮักเคยห่วง แพ้แก่เขาแต่มื้อนั้น ถึงวันนี้พี่บ่ลืม ละจนละเซอเซอซึมซึมได้ยินข่าวว่าเธอเหงา ย้อนว่าเขาหลายใจ ให้ใส่หมอน คงเอนอนกู แม่อย่าเป่าเมื่อฉากต่อไปเขาจะฆ่ากันมันก็ได้บัดเนี่ย เหลือน้ำยาพอเธอยังหงเสมอทางมีน้ำตามาอุ้ยดีนะคนตาสู้เขา อุ้ยดีนะคนตาสู้เขา ความสูงมันก็สีบางพอดอ อย่าให้ท้อให้สู้ต่อเด้อใจ ยามใดมีทุกข์ให้คิดถึงมืออ้าย ถ้าโทรหาได้ถ้ายังอาศัยใบเสียงโทรหาได้ถ้ายังใส่ใบเสียงกระเซ็นมือเดินจากหัวใจของห้องน้ำ คนงามก็ไม่บาย ห้องอยู่เป็นใครไม่กล้ามาเจอ อยากโทรไปถามกระผู้ข้ามให้เขาเพื่อนเธอ ถ้าว่าเขาลายใจเขาเจ็บใช่ไหม เงาเงาเมื่อเมื่อ คนดีลายห่วงเสมอ ไม่ได้มาเจอแล้วก็มีเกรงใจ แล้วก็ติดไปได้หาดูว่าแน่ ติดไปได้หาดูหาแฟนเขาเฮ้ยเขาเป็นบอกว่าน้องอารมณ์ถูกใจบอก ให้อายอายความกังวลว่าคนเคยยังไงก็ยังไปบ่ดอก ให้มองเห็นจากสมองของยังผ่านมองเห็นจากสมองของยังผ่านมาแต่ว่ายังบ่สั่งลุกลา อยู่หน้าเวที มีแต่หน้าตาดีๆ มาลำว่าดีอ้ายแสนดีใจ ถือดอกกุหลาบก็ตามาเตรียมไปมอบให้ไกล บางคนถือพวงมาลัยสอกคอกับอ้ายยังว่างนะ จากงานยิ่งใหญ่มีแขกมากมายมาเอาบุญนำ คืนนี้เขามีหมอลำผู้สาวคนงามมานั่งเถอะเลย หลานสาวเจ้าภาพบ่ทราบมีแฟนหรือยังเล่า อ้ายยังโสดเสมอ ว่างไหมเอ่ย ขอเบอร์โทรหน่อย ขอให้ยิ้มเจ้าเฮ็ดให้ใจเหงาเต้นตุ่มเต้นเดิน ขอยิ้มเจ้าเฮ็ดให้ใจเหงาเต้นตุ่มเต้นเดิน สวยเหลือเกินหลานสาวเจ้าภาพ อยากทราบอยู่นั้น ใจยังว่างอยู่บ่ มาคำสาวผู้มาบังคับในงานคืนนี้ โตใจดีศิลปินเปิดนำไปหาลำก็คือบ่เคยพ้อผู้งาม เจ้าภาพใจดีแถมมีหลานสาวมากมาย อย่าลืมพี่หน้าป่าไม้จังผมมาลำในงานนี้อีกนะ สิบอกพี่นะ คนสวยช่วยลดราคา รับ 250,000 พี่หน้าสิลดให้ 240,000 บ่ต้องมัดจำ แต่ต้องให้หลานมาทำสัญญา ให้เองอยู่นั้นไปได้ เขียนใบสัญญาอยู่อุดรธานี พอซื้อวันงานสองเอาไปมาพอกันอีกที มักหลานเจ้าภาพงานนี้ทำดี อ้ายก็ดีใจ แม่ไปหากล้องแล้วพอ กล้องอยู่ไสแล้ว รับไปหัวใจมันเจ้า รับไปแล้วหัวใจมันเจ้า หลานสาวเจ้าภาพยิ้มส่ง อยากสิลงไปนั่งหน้า รับเจ้า อ้ายเพิ่งยืนมองเห็นเจ้า สมหลานสาวเจ้าภาพ จะแม่นผู้ดีแท้น้อน้อง แท้น้อน้อง อีแม่ก็บ่หา ก็พอใจแม่จะหน่อย แล้วพี่น้องเองก็ต้องมาอยู่นำ โดยเฉพาะจัตุรงค์ก็คือบ่ถือกันเนาะ แม่คมคายผู้เป็นแม่นาคผู้เป็นแม่เลี้ยงตั้งแม่ ว่าสิได้เรียนหนังสือก็บ่ได้เรียนเนาะ เอกพงษ์เอ่ย ให้พี่น้องมานี่ขอกล่าวมาที่เอกพงษ์สากร เฒ่านั้นใจบูฮอนเขามาใส่ใส่งาน มาอยู่บ้านน้ำพอวังมีสุข เฒ่านั้นมีแต่ความทุกข์ เฮ็ดจังใดบ่มีได้ แม่คมคายใส่เฮ็ดตะเวียกแต่งาน มื้อนี้ก็มาเฮ็ดเวียกเฮ็ดงานอยู่สวน เสียงแคนดังโจเนือโจเนือ ดังมนต์เป่าที่เขารัก มาสมัครเป็นแฟน โลดเป่าแคนแทนเสียงอ้าย เป่าแล้วยาวไล่สอย สุดเสน่ห์ เล่นแล้วตลอด ขอความฮักจากน้อง สิของใดแน่บ่น้อ แล่นแล้วตะแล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  แล่นแล้วตะแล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  แล่นแล้วตะแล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  เอาลูกเป็นก่อนเด้ออีแม่ เสียงแคนอ้าย เสียงแคนอ้าย เอาเป็นลายละเด้อว่าลำลองยาว จากละเด้อว่าใจผู้บ่าว จากละเด้อว่าใจผู้บ่าว เป่าเกี่ยวสาว เป็นภาษาแท้ แต่แลแลแต่ กลับบ้านได้ไหม วอนสิ่งศักดิ์สิทธิ์ทุกทิศเทพไทย ให้แฟนขึ้นไป จะมาแก้บน ลูกจะถวายหมากพลูปู่ย่า และดูสุรา เอาว่าของขวัญที่ลูกรักมากกว่าเป็นเรื่องบนเห็นใจคนจน และที่เมืองนี้ จะเดินตามหาทั่วเมืองขอนแก่น ถ้าหากว่าแม่นคนใดแอบยิง ให้ได้พบกับแฟนตัวจริง สมหวังทุกสิ่งจะกลับเมืองชมเมือง ดีใจแน่บ่ทันแต่เพียงฟ้าเฮ็ดให้น้องมีแต่อายบ่หมายสอบผู้อื่นชม จักได้กงให้คอยตามหา ให้อ้ายกลับคืนมา พวกมีมากับน้อง เอาลุกขึ้นฟ้อนเด้อ ผู้ใดถามหาเต้ยบัดนี้ เต้ยมาแล้ว 14 กุมภาวันวาเลนไทน์ ของขวัญจากใจฉันมอบให้ จากใจดวงนี้ที่มาละเมอ คิดถึงเธอไม่มีวันลืม กุหลาบสีแดงที่มอบแด่คุณ เพื่อเป็นไออุ่น จากใจกระซิบหัวใจเบาๆ เมื่อยามคืนเศร้ามันคงสดใส กลายวันที่ 14 กุมภาพันธ์ นางจำต้องคือชายผู้ถือดอกไม้ให้ อีกประมาณนั่งคุยกันได้เอาหัวปากเดินที่นี่กัน นางจำได้หรือว่าลืมแล้วว่าตาเธอคือพ่อคนนั้นเนี่ย หัวใจที่มอบให้นางกุหลาบสีแดงมานักวัน ดวงจิตของพี่สบาย ดวงจิตของพี่สบาย ถึงเป็นกระต่ายจันทร์ก็ยอม ส่งมาได้สิลมมาได้สิลมละต่อแสนบนฟ้า กระต่ายยังปรารถนา กระต่ายยังปรารถนา วันนี้จะพาเธอหล่นลง ชีวิตขอคอยต่อไป แม้มันจะไม่สิ้นความหมาย กุหลาบแดงเจ้าเอ๋ย ขอเจ้าจงฟัง วันไหนก็ช่างเจ้าจงคืนมา คืนมาบ้านเอิ้นสร้างบ้านเก่า ก็เดินจากเจ้า เจ้าอย่าเร่ง ให้คืนพ่อมันส่งเดินนะ ให้คืนพ่อมันส่งเดินนะ คันเจ้ามักมันใช่ ส่งคืนเด้อดอก ให้ส่งคืนเด้อนางน้องเอ๋ย ขอบคุณรางวัลน้ำใจจากคุณแม่ด้วยนะครับผม ได้มาเนาอยู่รวม ดอกพ่อกับพ่อใจได้อาศัยในสวน สวนทำงานพร้อม จนตะเว็นสายล้นกะทนทำทนหน้ากรรม พ่อบ่มองลำเยี่ยมเยี่ยมบ้างดอกฮะ เกิดเป็นลูกผู้ตน เมียเก่าบ่เอาไหน ทั้งบิดาบ่สนใจ พ่อใหญ่ยังน้อย บ่เลิศลอยคือเมียน้อย เป็นพลอยงามน้ำหนึ่ง ตัวแค่พลอยหงส์ เหลือก็ต้องดอกต่ำต้อย เป็นพลอยเก๋ ข้าบ่มี เด้อน้อง นำเตะกับพงเขามาอยู่ในบ้านนำพ่อ พ่อก็บ่เคยมาลำมาแลแม้แต่นิดเดียว ซ้ำบ่นำ ก็ยังถือหน้าคมคาย ใส่เฮ็ดเวียกเฮ็ดงานตั้งแต่เช้าจนค่ำ แดดสวยจะปานนี้ก็บ่ทันได้กินข้าวอยู่ หมู่เอ้ย แม่นอีหลี หน้าคมคายหน้าใส่เฮาเฮ็ดเวียกตั้งแต่เช้าจนค่ำ ข้าวก็บ่ให้เฮา บ่ให้เฮากิน แต่ก็บ่เป็นหยังดอก มื้อนี้น้องพรพันธ์มานำ ห่อข้าวมาส่งเฮาเด้อเดี๋ยวนี้ เพิ่นมักข่อยบ่เดี๋ยวนี้ พี่เอกพงษ์จ๋า ครับผม พี่เอกพงษ์เฮ็ดการเฮ็ดงานเมื่อยบ่จ๋าพี่ บ่ เรื่องเฮ็ดการเฮ็ดงานก็เมื่อยอยู่หั่นล่ะ ว่าแต่น้องพรพันธ์ได้หยังมาสู่อ้ายกินอยู่เด้ เบิ่งกันน่ะมะ มื้อนี้พรพันธ์น่ะได้ไก่ย่างเขาสวนกวางมาฝากพี่นำเด้อ โอ้ย น้องเอ้ย เป็นหยังล่ะพี่ บ่มีพิซซ่าพิซหยังติ ก็มีปลาหมึกอยู่จ้าพี่ โอ้ย เขาสวนกว้างอีก แล้ว พากันฟ้าวกินแล้ว ก่อนที่จักตุลุงสิมาเห็นมันสิเกิดเรื่อง มาแล้วครับท่าน บ้านนี้มีบ่คนเก่ง นี่คือเสียงหมอลำนักเลง คันผู้ใดเก่ง พ้อกันหน้าเวที โอ้ เอาไป บ่ย่านเลยตินักเลง บ่ นักเลงนี่แม่ นักเลงนี่ดิ บ่ย่านเนี่ยบ่ ย่านเนี่ยบ่ได้ติ สมมุตินามตามท้องเรื่อง หน้าเรายอยืนขโมยมาอยู่นี่เป็นนักเลง มื้อใดบ่ได้หาเรื่องคน นอนบ่หลับกินข้าวก็บ่แซ่บ แม่น เป็นนักเลงนี่มันต้องเข้มแข็งและกับเคืองขัง ใช่แล้ว ทั้งหมดแถวตรง แถวตรง ซ้ายหัน นักเลงจะได้มาบิดปานอิงฟ้าแท้ นักเลงมันต้องเข้มแข็ง ข่อยเบิ่งดู เอาไหม ขอโทษ ทั้งหมดขวาหัน เฮ้ย คือเก่ามันนั่นล่ะ ปั๊บ ลูกพี่จะพาไปหาเรื่องคน แม่นหยัง ฮะ โอ้ย ใจเย็นๆ ก่อนแม่ ให้เป็นนักเลง ก่อน นักเลงก็บ่ย่านเลยนะ อาจารย์ โอ้ พรพันธ์จ๋า น้องพรพันธ์ตัวนั้น พรพันธ์ น้องพรพันธ์ พากันฟ้าวกินเด้อ เดี๋ยวจังหวะพี่จักตุลุงมาหาเรื่องมันสิเกิดเรื่องนี่ พากันฟ้าวกินเด้อพี่เด้อ เอาแม่ นั่งจู๋จีกันหูหนวก บ่ได้ยินเลยบัดนี้ กินข้าวเสย น้องพรพันธ์ พี่จักตุลุงเอิ้นพรพันธ์เฮ็ดอีหยังเดี๋ยวนี้ฮะ พี่เอิ้นบ่ได้ยินเลยบ่พรพันธ์ พี่ตามหาน้องพรพันธ์แทบแย่ ใช่ น้องพรพันธ์มานั่งอยู่นี่เอง เชื่อหรือ กินข้าว สิมาตามหานำหาพรพันธ์เฮ็ดอีหยัง พี่จักตุลุงบ่เห็นติ ว่าพรพันธ์น่ะเฮ็ดกับข้าวกับน้ำน่ะมาส่งพี่เอกพงษ์น่ะอยู่ แล้วมันธุระหยังก่อนพรพันธ์เนาะ ใช่ พรพันธ์ถึงเอาข้าวน้ำมาส่งมาเอกพงษ์นี่ ถ้าพรพันธ์บ่เอามาส่ง พี่เอกพงษ์สิกินหยังล่ะพี่ พี่เอกพงษ์จะกินหยังล่ะพี่ นี่บักเอกพงษ์ เวียกงานการสร้างที่แม่กูบอกมึงไปเฮ็ดเนี่ยฮะ มึงเฮ็ดแล้วไปเหรอ เฮ็ดแล้ว มึงมานั่งกินข้าวสบายใจอยู่นี่นี่ฮะ พี่จตุรงค์ครับ งานที่นาคงไพรใส่เอกพงษ์กับหมู่เฮ็ดน่ะ เอกพงษ์เฮ็ดแล้วล่ะครับพี่ แม่นล่ะ น้องพรพันธ์ห่อข้าวห่อน้ำมาสู่ผมกิน ผมก็เลยนั่งกินข้าวซั่นดอกครับ น้องพรพันธ์อย่าข้าวน้ำมาใส่เอกพงษ์ เอกพงษ์ โอ้ย เขาเฮ็ดน่ะมันเป็นตาฮักอยู่ บ่ตาฮักได้ติ มันตาขี้เดียด แม่งเลยมานำกันกะย่องกันแน่นอนเนาะ แม่นบ่ เอาไหม เอาไหม มึงหิวหลายติเขาน่ะ มึงหิวบ่ น้องพรพันธ์รู้บ่ว่าบักเอกพงษ์นี่มันเป็นคนสั้นต่ำ สั้นต่ำ พ่อกับแม่มันนี่จะเป็นคนสั้นต่ำ ใช่ น้องรักบอกวิธีการกินข้าวมันสิ คนสั้นต่ำจะมันต้องแดกแนวใดเว้ย ทำให้มันดูสิ เฮ้ย มึงต้องแดกจังซี่เว้ย เฮ้ย กินข้าวบ่ มึงคือเตะไก่แต่ว่ามื้อนี้ มึงเคยเห็นว่าหมากินข้าวน่ะ มึงบ่เคย กูสิบอกมึง กูจะบอกวิธีการแดกคนต้องกิน มึงเอ้ย มึงต้องลงแดกจังซี่เว้ย เชื่อบ่พี่ พี่จักตุรงค์เฮ็ดหยัง เป็นหยังคือบ่รู้จักไว้หน้าพรพันธ์แน่ ฮู้บ่ กับข้าวมันเปื้อนขี้ดินเบิดแล้ว พี่เอกพงษ์สิกินหยังล่ะพี่ พรพันธ์ปกป้องมันเชียวหรือ แม่นมันสิเปียกดินเปียกดอน เปียกขี้หมูขี้หมา มึงก็ต้องกินเว้ย เอกพงษ์ ต้องกินเว้ย เพราะว่ามึงนี่เป็นคนสั้นต่ำ คนสั้นต่ำ พ่อแม่มึงก็เป็นคนสั้นต่ำ มึงรู้ว่าบักเอกพงษ์ หยุดเดี๋ยวนี้นะพี่จตุรงค์ ถึงแม้ว่าแม่ของเอกพงษ์กับเอกพงษ์สิเป็นคนบ้านนอกคอกนา แต่ว่าแม่ของเอกพงษ์ก็บ่เคยสั่งบ่เคยสอนให้เอกพงษ์ดูถูกคนแบบนี้ครับพี่ แม่ครับ โอ้ เอาคนมา เอา มึงกล้าว่ากูปานนี้ติบักเอกพงษ์ฮะ มึงกล้าว่าพ่อแม่กูบ่สั่งสอนมาติ มึงกล้าว่า มึงกล้าจังซี่วะ อ้าว อ้าว ตาครับ นี่มันอิหยังกันฮะ เอา พี่จักตุรงค์ยกพวกมาหาเรื่องพี่เอกพงษ์จ้าตา เอากูขึ้นเรือแล้วครับ จักตุรงค์หลานตา นี่มันเกิดอิหยังขึ้นฮะ ช่วยด้วยนะครับตา ตา คือพวกผมน่ะพากันเฮ็ดงานจนเมื่อยจนล้า ก็เลยมาขอข้าวน้องเอกพงษ์กิน น้องเอกพงษ์น่ะบ่ให้พวกผมกิน แถมมันยังตีพวกผมอีกตา แม่นแล้วครับ บ่แม่นจ้าตา พี่จักตุรงค์น่ะยกพวกมาเฮ็ดพี่เอกพงษ์น่ะก่อน ผู้ใดเขาก็เห็น คนหน้าเวทีก็เห็นเต็มไปเลยจ้า แม่นครับ ผมก็เห็น จะไปเชื่อหน้าตานะ หลักฐานคนโทรลมปากงานอยู่มั้ง เอาละ เอาละ สำหรับเรื่องนี้ตาสิเป็นคนตัดสินเอง จัตุรงค์ เดี๋ยวตาสิจัดการให้หลานเอง เอกพงษ์ มึงกล้าดีจังได มาตีจตุรงค์หลานกู ฮะ ที่กูยอมให้มึงอยู่เฮือนหลังนี้ กินข้าวอยู่เฮือนหลังนี้ มันกะบุญหัวของมึงส่ำใดแล้ว มึงมาขอโทษอ้ายซะ เรื่องมันสิได้จบๆ เร็ว มาเลย เรื่องนี้เอกพงษ์บ่ผิด เอกพงษ์บ่ขอโทษเด็ดขาดครับตา ได้แล้วจ้าตา เอกพงษ์ เอกพงษ์บ่ผิด กูบอกให้มึงมาขอโทษอ้ายส่ำนี้ เป็นหยังมึงคือเฮ็ดบ่ได้ คนเฮาอยู่เฮือนหลังเดียวกัน คันกูบอกกูสอนบ่ได้ สิอยู่ร่วมกันไปเฮ็ดหยัง คันมึงบ่พอใจอยู่เฮือนหลังนี้ มึงกับหมู่มึง เก็บเสื้อผ้า ออกจากเฮือนหลังนี้ของกูไปซะ มึงสิไปตายทางใด มึงก็ไป พรพันธ์ขอไปอยู่กับพี่กับพงษ์ได้บ่จ้าตา ไปเลย พวกสูฟ้าวหนีไปเดี๋ยวนี้ ไอ้อุ้ย พรพันธ์ พรพันธ์จ๋า ไปเขาอ่อนหลอน จตุรงค์หลานตา ครับ นับตั้งแต่มื้อนี้เป็นต้นไป อย่าให้ไผรังแกได้เป็นเด็ดขาด เข้าใจบ่ เข้าใจครับผม ใจนักเลงบ่มีย้าน บ่เคยคิดสงสาร ภายในบ้านต้องเป็นใหญ่ โอ้ย คันสั่งสอนบ่ได้ คันสั่งสอนบ่ได้ ให้ไกลข้างห่างเฮือน หลานกับทั้งผู้เพื่อน ต้องเป็นหนึ่งบ่มีสอง ซุมจองห้องน้ำหมา ให้ห่างไกลวันนี้ แนวใดดีก็เห็นแล้ว เลยต้องทำในตามสัว ไผสิว่าบ่มีกัว เป็นกำนันนอเก่งกา บ่มีย้าน แม่นย้อนคน เอ้ย โอ้ย แฟนฟัง เอ อ เอกพงษ์กับจตุรงค์ตอนนี้อยู่นำกันบ่ได้เกิดเรื่องบ่มีหยุดอีดอก ตาเลยตัดปัญหาว่าให้ชายขึ้นบ้าน พรพันธ์หน่อยติดตามบอกขออยู่ ถือว่าบุญซอยอยู่ สิสู้อ้ายเข้าบ่อนนอน เอกพงษ์ตัดสินใจกลับไปอยู่บ้านพรพันธ์แหละ นำเอกพงษ์ไปออดหล่อ ละลูกสาวไผ นั่งริมหาด เหลียวเบิ่งไปนานๆ มาหวานหายแท้น้อหมู่ เขากะจอเบิ่งอยู่ ลูกสาวไผกะบ่ฮู้ ผู้ลูน้องจังแม่นงาม เห็นแต่หัวยุ่งยาม เหลียวเบิ่งดอกไกลๆ ห้ามไว้เด้อบักหัวใจ อย่าคิดหลาย สิเป็นบ้า เอาม่วนนำกันครับ ผู้ใดบ่ลุกฟ้อนแสดงว่าผู้นั้นย้านผัว ขอเสียงคนบ่ย้านผัวแน่ แอบมักสาวฟังลำ เจ้าผู้แก้มทำทำยิ้มงามๆ ผมยาวยาว ไอ้หนุ่มหมอลำ เดี๋ยวมองน้องจะลืมข่าว อยากไปก่อนเรา นำเจ้าสิได้บ่น้อ อย่ามาเว้าหลาย เดี๋ยวเบิ่งให้มันแน่ เขามากับคุณแม่ ระวังมันสิแง่คอ ผู้สาวงามๆ มันมีผู้บ่าวนั่งเฝ้าจอคอ ระวังแม่บ่ อย่าเฝ้าให้มาลูกสาว เดินไปเว้าคือนำจากเขาสิพอได้บ่นอ แฟนเขาอยู่บ่นอ เจ้าผู้งาม เราอยู่คำเหตุถึงทางใด ตั้งหัวใจอยากนั่งคุยนำน้อง ไปหาลองทำมาหลายบ่อน ยังบ่เคยพบสาวผู้สำนา จังเป็นงามนอลา เรื่องเพิ่นลิ้นเหล้ามาให้ บ่กินบ่ได้ เดี๋ยวสิลำบ่เป็นตาฟัง เขาว่าลองเบิ่งแก้วเดียวคงบ่เป็นหยัง มาลองเบิ่งจักดัง ตาเสลียงเขาว่า ขอบคุณนะครับ โอ้ย นอคำ นอคำ นำเป็นหน้าตาแดงจึ่งขึ่ง นำเป็นหน้าตาแดงจึ่งขึ่ง นำก่อนหนึ่งคือสมไข่แต่ละเอามาอีกแน่นะ บ่ได้บ้าก็ย้อนว่ามันชิมคันได้กินแล้วอำคำที่มันมา กินลิ้นมาจับตาเด้อซุมเจ้า คันบ่อยากบอกเมาเสียงสิบ่คงที่ มื้อใดบ่กินเสียงขี้ลายขี้ดี กินบ่ลำดีดี ลองเบิ่งดีคันบ่เชื่อ แรกๆ เป็นหมอลำ หลังๆ มาเป็นหมอเหล้า มื้อใดบ่เมานำขี้ลายเอาเหลือ อาจารย์นักดนตรีรินมาแน่จากเทื่อ คันมื้อใดเบื่อเบื่อ เขาต้องเมาเมาเมา ถึงแม้ผมนี้จะขี้เมา ถึงผมกินเหล้าจนเมาไม้ แต่ก็รำได้ไม่อายใครเขา บางทีก็จะเมาเมาเมา ก็เมาเมาเมา เมาเมาเมา แล้วก็เมาเมาเมา เมาบ่บ่อยก็มีนะครับ โอ้ย เดโน เดโน บ่ได้มั่วได้ตัวเด้อแม่ บ่ได้มั่วได้ตัวเด้อแม่ เดี๋ยวเบิ่งแน่ ฟังผมลำตั้งที่ตาตั้งผู้ฟัง เมาหลายครั้งบาดแผลแม่นยัง ลำบากด้านบ่ดี บ่ดีเอา เว้าพื้นเหล้านี่ผมเป็นที่หนึ่ง เว้าพื้นเหล้านี่ผมเป็นที่หนึ่ง แม่นตาแดงจึ่งขึ่ง แม่นสิเมาบ่เป็นด้วยผมนี่บ่กลัว เมาแล้วมั่วนั่นบ่เป็นผมกินให้มันเป็นผมโกงบ่ดีให้ หลายยี่ห้อแห่งลำดีลำคอง หลายยี่ห้อลำดีลำคอง เพิ่งขอของสองปัญหาวัดยาเลี้ยงอร่อยบ่ถอย กินบ่อยๆ บ่ได้กินเสื้อผ้า กินไปกินมามันก็เก่าบ่ได้ เหล้าลงคอยามใด ลำของหลายน้อยยายเอ้ย น้อยยายเอ้ย เอา ลุกขึ้นฟ้อนบัดนี้แม่ มาเฮา เชิญ เชิญ แล้วมันสิหักษาเขาอีกบ่ เหลือใจแค่ทางแฟนบ่มี มาเสียฟอร์มของแม่หนุ่มสำลี คนฮักอยู่ไส เอาใจเต็มที่ หน้ามาที่นี่อยากจะมีคู่ใจ คอยเนื้อคู่เจ้าอยู่คนใด คุณบ่หลายไม้ไว้ก็บ่หลาย จากใต้จนเหนือลงเหนือใจ หาแฟนบ่ได้จนเปลี่ยวใจนอนแล เหมือนบุญบันดาลได้พบพันสาวเขา อายุเจ้า 40 ปลายไฟยังแห้ง ยามส่ำเฒ่าสาวเจ้าปากแดงแดง ยามนกแต่งเสน่ห์แทงใจ สาวส่ำนี้ 40 ปีน้องยังจน หากได้พบน้องต้องเป็นสาวยุคใหม่ เจ้าคงจะงามโสภากว่าสาวใด บุญพาอ้ายเถิดใจครับ มักสาวเฒ่า ห่างหรือหมายว่าอ้าย หมายเอา คงสุดแสนแม้นได้เคียงคู่เจ้า โอวาสนานำพาให้เฮา โอ้ยฮักสาวเฒ่า บ่ได้เจ้าคงอกแตกตาย ขอเสียงคนโสดแน่เด้อ ป้า เหมือนบุญบันดาลได้พบพันสาวเฒ่า อายุเจ้า 40 ปลายไฟแห้ง ยามส่ำเฒ่าสาวเจ้าปากแดงแดง อยากน้องแต่งเสน่ห์แทงใจ สาวส่ำนี้ 40 ปีน้องยังจบ หากได้พบน้องต้องเป็นสาวยุคใหม่ เจ้าคงจะงามโสภากว่าสาวใด บุญพาอ้ายเถิดใจครับ มักสาวเฒ่า ห่างหรือหมายว่าอ้ายจะหมายเอา คงสุดแสนแม้นได้เคียงคู่เจ้า โอวาสนานำพาให้เฮา โอ้ยฮักสาวเฒ่า บ่ได้เจ้าคงอกแตกตาย กับจิตฝังใจ ทำจนเมามัว อยากนอนตัวเธอบอกเธอ ผู้สาวมีผัว เดี๋ยวเบิ่งมุมใดก็สวยลาวัลย์ หัวใจสะเทือน แขนขาจนสั่น เมื่อแจ่มจันทร์ส่งสายตามา อยากเข้าไปหา ย้านคนเขาด่าว่าเฮามันซั่ว ย้านถืกลูกปืนของผู้เป็นผัว บ่กล้าเฮ็ดซั่วคือเอาไว้ หากบ่กล้าบอก ได้แต่เก็บค้างเอาไว้ภายใน กฎหมายวางออก บ่มีข้อใด เป็นชู้ทางใจ บ่มีดอกนา หลงฮักเมียเขา คันเว้ากะย้านคนได้ จำต้องยืนกิน ก่อนความเหงา บัดยามคึดฮอด คิดไว้ในใจ ยามอยู่กับผัว อยากเข้าไปกอด จะได้แค่คิดซื่อๆ นั้นดอก อย่ามาเสีย ย้านติดรถเกี่ยว หากวันใดผัวเจ้าเปลี่ยนไป ออกห่างกลางนา ให้คิดเห็นคนอยู่นอกสายตา อาสาเบิ่งแยงลูกเต้า ส่วนเจ้าเฮ็ดสร้าง น้องเป็นแม่ฮ้างอ้ายก็สิเอา เรื่องอดีตอ้ายบ่เคยเว้า สิหาเอาแค่เจ้าเคยมีผัว หลงฮักเมียเขา คันเว้ากะย้านคนได้ จำต้องยืนกิน ก่อนความเหงา บัดยามคึดฮอด คิดไว้ในใจ ยามอยู่กับผัว อยากเข้าไปกอด ก็ได้แค่คิดซื่อๆ สั่นดอก บ่กล้าเสี่ยง ย้านติดรถเกี่ยว ถ้าหากวันใดผัวเจ้าเปลี่ยนไป ออกห่างกลางนา ให้คิดเห็นคนอยู่นอกสายตา อาสาเบิ่งแยงลูกเต้า ส่วนเจ้าเฮ็ดสร้าง น้องเป็นแม่ฮ้างอ้ายก็สิเอา เรื่องอดีตอ้ายบ่เคยเว้า สิหาเอาแค่เจ้าเคยมีผัว พี่น้อง บัดนี้ขอกล่าวมาที่พ่อเศรษฐีแม่เศรษฐี ผู้เงินเป็นเจ้าของเงิน กูสิตามทวงเงินดอกแล้ว คันผู้ใดบ่ให้สินำจี้ฮอดเฮือน กลั้นน้ำตาไม่แหกปาก อยู่ข้างหน้าเกิดตายทั้งเป็น เธอเข้าสู่วิวาห์ก่อนเคยพบหน้าทั้งเช้าทั้งเย็น วันนี้ไม่มีให้เห็น เธอเลือกเป็นแต่คนมีเงิน มีเงินก้มน้ำตาหลั่ง บนหนทางนอกนางเจ้าคงเงิน ให้พี่แค่เพียงน้ำตา ไม่สั่งลาแม้ขาดบัดเชิญ เห็นพี่เป็นคนขาดเขิน เก่า ม.ศ. หน้าตาบ่หล่อแต่ก็พอได้ ที่เป็นตาฮักนั้นก็คือนิสัย บ่เอาเปรียบใผ มีน้ำใจกับทุกคน ไม่หลายก็ชายมีเยอะสัก น้องเคยรู้จักเอาแต่อยากมาพบ ให้มาจีบน้องแต่คงได้บ่โดน บ่เหตุบ่ผลคงเป็นกันบ่ได้ มาบัดนี้น้องมีใจตั้งต่อ มาบัดนี้น้องมีใจตั้งต่อ ผู้เพชรมาผู้พ่อคนก็รวมหัวพา เป็นลูกจากแต่ใจแก่งคือหิน เป็นผู้ชายชาวสิงห์ก็บ่ตีเลยน้อง แต่น้องเคยจับสองมองทาง อ้ายกับมอเตอร์ไซค์อ้างมาจอดทางเสาไฟส่อง ทุกเย็นบ่เคยเล่นลิ้น รับน้องไปกินลูกชิ้นปลาซอย พ้อกันแค่วันละหน่อย แต่ฮักรออยู่เต็มหัวใจ สูงอันใดก็เกรงใจอ้ายซอย สูงอันใดก็เกรงใจอ้ายซอย มีปัญหาใหญ่น้อยเอารอยยิ้มไปแก้ เงินบาทแบ่งกันมีแบ่งกันยืม เฮ็ดให้ลืมความจนตั้งแต่นางมีอาย หาผู้ชายชาวดิน กางเกงยีนส์เสื้อยืดมันพอ บอกกับใจว่าใช่คนนี้แน่นอน บอกกับใจว่าใช่คนนี้แน่นอน อันนี้มันก่อนแน่นอน ใจสิหกของคนดี ใจสิหกแม่ของคนดี ใจเย็นว่ามีเงินทอง ขอบอกย้ำมาว่าโลกใสสิคือสิโท แต่ว่าใจมันยังแข็ง โอ้ย มาเดาคักเดาแน่ ขอบคุณน้องเจนะคะ ขอบคุณน้องอัธพงศ์ด้วยนะคะ ขอบคุณน้องน้ำใจรอเกิดเด้อค่ะ ทอน 490 ขอเสียงคนสิอยู่ซอดแจ้งแหน่แล้ว ขอเสียงคนสิเก็บเวทีซอยหมอลำแหน่ค่ะ เดี๋ยวได้ยินแบบนี้ ขอบคุณครับ เย็นจังเลย ละติเดิกอยู่แล้ว น้ำหมอกความหัว การแสดงทางหลังต่อเติมไปเรื่อย บ่ทันลงเลยม่วน สายสมควรสิไข้หา เป็นโอฟังอยู่ข้างว่าฟังน้องต่อนิทาน มาจากชาติบ่อนมาเศรษฐีใหญ่ผู้เงินทาง อาชีพยังคือเดิม หากไปทางเงินกู้ พอมาดูบัญชีแล้ว ไทยหนูบ่ทันจ่าย บ่ทันจ่าย ลูกหนี้ฉันดอกมีหลาย เอาแต่ทั้งดอกเบี้ย ก็พอใส่แล้วหมู่ฉัน พี่น้องเอ้ย วันล้อ เข้าป่าป่า พี่น้องเอ้ย ตอนนี้ถึงวันแล้วสิทวงถามเงินดอก คันผู้ใดบ่ใส่สินั่งจี้ฮอดเฮือนเลยทีเดียว คุณพี่คะ จ๋า วันล้อคะ เอาบัญชีมากางให้คุณแม่เบิ่งดูดู เปิดดูดูดู บ่ต้องมีบัญชงบัญชีหยังครับ วันลมนี่ชื่อได้เบิดแล้วครับ โอ้ พี่น้องเขาส่วนตัวเนี่ยเพิ่นจ่ายเบิดแล้ว เงินเพิ่นหลายครับพี่น้อง มีแต่คนรวย โอ้ สุดยอด แม่นบ่ แม่นแล้วครับป้ามา พี่ออกอะจ่ายแล้วแม่นบ่ พี่ออกจ่ายแล้ว แต่ว่าพี่ออกเพิ่นสิมีพิเศษให้พวกพี่พัดอยู่มื้อนี้ ว้าว นี่บ่ ได้ยินปานนี้แล้ว ดอกมันบ่ ดอกมันบ่ แม่นครับ นั่นแหละครับป้ามา แต่ว่าเหลืออยู่ซื่อหนึ่งครับ ซื่อหนึ่ง 10 ปี 20 ปีแล้วบ่จ่ายจักบาททั้งต้นทั้งดอกครับป้าครับ ซื่อว่าจังไดลูก ในบัญชีมันเขียนว่าบักสมัยครับป้า สมัย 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 สมัยใด สมัยใดก็สร้างหัวปอดแหล่มันเถอะ ว่าแต่ตอนเนี้ยคุณพี่กับคุณลูกต้องพาคุณเมียไปเก็บหนี้ให้มันได้กับพ่อนะคะคุณพี่ ครับป้ามา ได้เสมอเลยจ้ะที่รัก จัดไปค่ะคุณพี่ค่ะ โอ้ย พอแต่ฮู้จักแล้ว สิลงจากเคหา ชนบทตาแพง อย่าอยู่นานเด้อเฒ่า พ พอข่าวแล้วพากันย้ายย่าง ไปตามทางถิ่นบ้านเขานั้นผู้อยู่ไกล เฮ็ดจั่งใดก็ต้องได้เงินไว้คืนกลับ เฮาบ่ยอมให้มันลัด ส่องหาบ่เห็น โอ้ จงคอยดูวันนี้ มีบ่มีก็ต้องจ่าย พี่น้องเอ๋ย คิดขึ้นมามันแสนง่าย บัดยามยืมบ่คิดพ้อ เที่ยวมาจ่อจั่งแม่นเอ เนาะ นี่เอง น้องสมัยเป็นหนี้เกือบ 20 ปีบ่ยอมจ่ายว่าซั่นพี่น้อง เขียนชื่อใส่บัญชีว่าสมัย ก็ลงไปถามหลายเทื่อบ่ได้จักเทื่อ มื้อนี้สิพาพ่อเศรษฐี แม่เศรษฐีไปถามหนี้นายสมัย สิเป็นสมัยใดน้อพี่น้องเอ้ย ขอบคุณน้องไข่ดาวสาวด้วยนะครับ จ้า ดึกดื่นเดือนบ่แจ้ง บ่มีแสงที่สว่าง มืดคือทางปากอาย ในใจน้องส่องบ่มี ละใจเอ้ยใจ ละจั่งแม่นในชาตินี้ อ้ายนั้นฮักแต่เธอหลาย สาธุเด้อ สาสิมาให้มีใจฮักพี่ชายแน่เด้อน้อง หากระเตือนเสียงบ่ได้เลย บอร์ 2 ฝากพี่น้องและฝากแฟนเดียวกัน ฝากพี่น้องและฝากแฟนเดียวกัน มาในใจมันคิด ที่ในใจมันเป็น ใจฝืนไม่ได้เลยปวดแสบแสบ ถึงจะเป็นตัวแทนแฟนเก่าที่เขา จะให้ลืม ลืมเขาได้อย่างไร เห็นต้องตาแล้วไง ไม่ไหวปาดใจทันที หากเธอนี้เมตตาคนที่อกตรง ช่วยปฐมพยาบาลที่หน่อยสิ ดูแลแผลใจใส่ยารักษาอย่างดี โรคหัวใจช้ำที่มีคงหายจากไปไม่โอ้ย โอ้ย เดนาง รู้ตนบ้าง หรือบอกคนทางมาซอยอ้ายไปแน่ ความจริงแม่เชียวไม่พูดอยู่ฟังแล้วก็ได้ คันบางๆ ยังบ่มีไผ คันบางๆ ยังบ่มีไผซอยรักษาหัวใจให้พี่ชายเด้อน้อง ให้พี่ชายเด้อน้อง วัยรุ่นส่งเสียงหน่อยเร็ว บ่ได้ยอมออกจากใจ ว่ามาเคยได้ละเกรงใจ แต่เจ้าหลงคารม เขาแล้วเต็มเป่า แค่ทางสาวเขาโอ้ยบักเจ้าดี สวยเซ็กซี่ ขยี้สายตา ยามเจ้าเว้าจา ช่างโดนใจดี ยามโยกย้าย ช่างเย้ายวนยี แค่ถามทุกที ที่เจอความดีใจ เอาแก้มใสๆ อยากเข้าไปสูดแนม เบิ่งมองโดนโดน อยากทนบ่ไหว อยากได้อีกนิด แนบชิดเนื้อใน หากไม่มีใครในใจขอจอง มองแล้วเชื่อ เบื่อเธอเลย หัวใจละเมอ เธอไม่เมียนมอง มาหลอกให้รักแล้วก็ไม่รับรอง เล่นเธอให้ร้อง น้องใจละลาย ครับ บ่ได้ยอมออกจากใจ ว่ามาเคยได้ละเกรงใจ แต่เจ้าหลงคารม เขาแล้วเต็มเป่า แค่แอบทางสาวเขาโอ้ย มักเจ้าอี สวยเซ็กซี่ เย้ ขยี้สายตา ยามเจ้าเว้าจา ช่างโดนใจดี ยามโยกย้าย ช่างเย้ายวนยี แค่ทางทุกที ที่เจอฝันใจ เอาแก้มใสๆ อยากเข้าไปสูดแนม เบิ่งมองโดนโดน แต่ทนบ่ไหว อยากได้อีกนิด แนบชิดเนื้อใน หากไม่มีใครในใจขอจอง มองแล้วเช่นอยากเปิดเธอเลย เธอใจละเมอ เธอไม่เมียนมอง มาหลอกให้รักแล้วก็ไม่รับรอง เป็นเชื่อให้ร้อง น้องใจละลาย มาหลอกให้รักแล้วก็ไม่รับรอง เป็นเชื่อให้ร้อง น้องใจละลาย ของเศรษฐีแม่เศรษฐีตอนนี้เป็นช่วงที่หน้าสมัยพี่น้อง ว่าลมคนจักเลื่อนมันดี เพราะว่าลมไปช่วงหลายเดือนแล้ว เดี๋ยววันนี้วันลมสิพาไป เอาพี่น้องบัดนี้ของเรามาที่พ่อไม้แม่บัวอีกเทื่อ ตอนนี้เขาขึ้นเราเต็มล้นอ่างตัง ปีนี้เพิ่นนั้นหมานเข้าตัวพ่อไม้แม่บัวพี่น้อง มีลูกไผ่ดูลูกไผ่มัน มาเฮ็ดไฮ่เฮ็ดนาซอย สาดสายตาขึ้นมองฟ้า เห็นแต่ลมตีฟ้า ทั้งอุดรก้อนเมฆแล นกแจ่มแว่น แจ้แจ้ทอง ฮวงข้าวแก่แก่เหลือง คิดอดีตสืบเนื่อง เรื่องรักมาผ่านจิตหัวใจเอ้ย บ่อยากเก็บมาคิด แต่ก็ลืมบ่มีได้ จากกันไปงานดองแล้ว ยังมีแววสิได้เอา ว่าผัวไปมักสาว ปาน้องเป็นแม่ฮ้าง วางน้องให้แก่เขา ฮู้บ่น้อ ชายนั้นคือฮอดเจ้า ได้นั่งเจ้าคอยหา ฝากน้ำตากับสายฝน นั่งทุรนทุรายเอา เมื่อมองฟ้าเห็นฝนมาเป็นปอยปอย เห็นเมฆลอยเหมือนหมอกควันที่ลำลา พระอาทิตย์ทรงกลดบนหน้าผา บนท้องฟ้ารุ่งเป็นดาวดาวเป็นวง กามันก็ต้องเป็นกา บอกเจ้าแล้วเด้ล่ะ เจ้าอย่าไปใฝ่หง เจ้าคงนอนเสียใจ ป่านนี้ร้องไห้ที่รักเจ้าไม่มั่นคง เบื่อแล้วต้องมีทำไม ถ้าไม่พอใจน่าจะคืนจะส่ง อีกาส่งมันคืนป่าดง ไม่น่าจะลงไม้เมื่อต้นปี ไปเมื่อหน้าปี คงไฟไหม้หง ก็หวังพังเลิกลง ให้เห็นแล้วบ่สบาย ใจโหดร้าย หน้าพระใจมันสงสารเด้ทุนหัว ที่คิดยังบ่มีเล่น เห็นเขาทิ้ง ก็สันน้องก็ว่าไอ้หักเจ้าซอฟ้า ต้องเป็นทางที่เก่า ไว้ถ้าเจ้าอยู่เพียงเก่าไปนะ ยังไว้จะคืนหา ก็ฟังพันเด้อยกมือสิบนิ้ววอนฟ้า จุดธูปอธิษฐานให้คุณรักคุณไทย ป่านนี้สุดที่รัก เมื่ออกหักเจ้าจะนอนร้องไห้ นอนจมลูกหอมตอมใจ นอนไปเพียงน้อยคอยนาน หน้าหนาวจะเข้ามาเยือน เสียงฟ้าร้องเตือนว่าฝนจะตก คิดมาน้ำตาไหลพราก แต่มาจักกับปวด ขอเธอฝากในห้องนอนลุ่มนุ่มหน้าได้นั่งลุ่มเดือดอย่างน้อยนางคอยฝนจะจ่อยเอิ้นฟังหลังป่าบ้านยามหนาวหนาวมา แม่ หน่อยติ อาจารย์ยงมีให้คักเด้อนี่ รุ่นนี้อาจารย์ยงชอบ เจ้าก็บ่สงสัยไผดอก หยัง สงสัยอาจารย์โอเล่ซะเด้ เราเอาหางไก่มาตั้งให้หัวเราซะเด้ เดินเข้ามาเวลาไกล ลมหนาวผ่านประสานไทย เลไลฮ้องเสียงสนั่น พอตั้งท่าอภิวาท สายสัมพันธ์มาจองหนาว ชาวลุงป้าว่าบ่ลืม วงปฐมแสนปลาบปลื้ม คือน้ำดื่มบ่ลืมกัน ตกลงกันแต่วันงาน ได้ผ่านมาบ่ลาสิ้น คือกับดินผู้พื้นฟ้าศรัทธาเฮา ยังเว้าต่อ ขอบคุณแม่ขอบคุณพ่อ โอกาสนี้ข้างหน้า สิมาให้แม่นซอยงาน เอ้ย คนฟังเอ้ย พี่น้องเอ้ย หลายเดือนปีผ่านได้ ผ่านไปคือเก่าล่ะพี่ แม่นแล้วล่ะ แล้วปีนี้เนี่ยข้าวนาก็ได้หลาย ได้หลายกว่าซุปีที่ผ่านมา มันได้ละบัวทอง พี่ก็ดีใจ ได้ข้าวได้น้ำ เฮาก็บ่ต้องขายดอกเนาะพี่เนาะ เอาไว้ถ้าเลี้ยงลูกเลี้ยงหลาน มันได้หลายก็ย้อนไว้สุพรรษากับลูกกับเต้ามันนำมาเฮ็ดซอย ถ้าบ้านสูสิได้หยังอยู่หั่น นั่นล่ะเอื้อยแด้ ลูกไผดีเป็นสีแก่โต นั่นติล่ะเอื้อยแด้ แต่ว่าเอื้อยมีความผิด ผิดหยังบัดนี้ ข้าวมันหลายเกินเหตุ กูเลยลักไปขายสองสอบ ขายจังได๋เอื้อยแด้ เอา กูไปซื้อชุดจีนมาใส่นี่เด้ มื้อนี้วันงานงิ้วเด้นี่ ชุดนี่ ใส่เข้าไปมีแต่คน อุ้ยเจ้ อุ้ยเจ้ วันนี้ว่ากูรวยแม่สู โอ้ยเนาะ เออ อย่าขายอีกเด้อ จ่งไว้ถ้าลูกถ้าหลานเด้อบัดนี้เด้อ เซาขายเลย จ่งไว้ลูกถ้าหลานกิน แต่ว่ามื้อนี้หาข้าวหาน้ำสู่ข้อยกิน ข้อยสิไปไถไฮ่ไถนา กูบักโง่ต่อเลยปีนี้เฮา เออ บ่ยากจักเม็ด เฮาขยันขันแข็ง ลูกหลานหลาย ได้หยังกินละบัวทองเฮาวันนี้ฮะ นั่งกินข้าวใจเย็นๆ สัก พี่เศรษฐี บ้านหลังนี้แหละคุณพี่ คุณพี่คะ เอาเสียงไผมาอีกแล้ว สุกัญญาเลยสิว่า สุกัญญาเหม็นกลิ่นสาบคนจนจังได๋บ่รู้คุณพี่ เหม็นกลิ่นสาบหรือเหม็นกลิ่นศพ สุกัญญา เบิ่งดีๆ เบิ่งกันดู แม่นคนบ่นั่นน่ะ กลิ่นหยังมาคือศพจังคะคุณพี่คะ โอ๊ย โอ๊ย สวัสดีแม่ดอง อีแม่หัวหยองตัวนี้ ประเด็นนี่ มาว่าคักแท้ พ่อดอง โอ้ย ผู้ใดเป็นดองมึง ผู้ใดเป็นดองมึง หยุด เอานี่ ก็เป็นพ่อแม่อีสุพรรษา แม่หลานไพร่ฉันน่ะสิดองตัวเนาะ นี่ละดองกู ได้ บักสมัยมันอยู่ไสเหรอ ไหมเอ้ย บัวทอง ครับ พ่อแม่อีสุพรรษามา ว่าไงดองสุมา พ่อดองแม่ดองมาติ ไปต้อนรับครับสู่เพิ่นมาเยี่ยมเฮา เห็นเฮาได้ข้าวหลายปีนี้ พ่อดองแม่ดอง ได้เขายืมข้าวเฮาเด้อ แม่คิดฮอดคิดถึงกันบ่ ก็เดี๋ยวมายามคิดฮอดที่ฮอดซ้ำ จะมากิน หยุดเดี๋ยวนี้นะ ผู้ใดเป็นดองสูฮะ เอ้า ก็พวกเจ้านั่นเด้ พ่อดองแม่ดองเนาะ ที่พวกกูมามื้อนี้นะ พวกกูเนี่ยไม่ได้ต้องการที่จะมาเป็นดองสู แล้วก็ไม่ได้คิดฮอดสูพ่อ ที่พวกกูมามื้อนี้นะ พวกกูนี่ต้องการที่จะมาทวงหนี้คุณดิ ทวงหนี้มาดู หนี้ 200,000 20 ปีแล้ว 20 ปีแล้ว ปานใดสูสิใช้ เดี๋ยวก่อน ให้กูถามกันนะ หนี้ 200,000 สูไปยืมเพิ่นแต่เหิง ไอ้เด้ อย่าปากไปไอ้ตัง อยากอายแม่ลี่ อยากอายแม่พูดจังพุ่นน่ะ อยากอายเพิ่นเฮ็ดหยัง เฮายืม สูไปยืมเขาแม่ ก็หนี้ เอามาให้สุเมธเสียกันโดนๆ ได้อี แต่บักสุเมธเรียนหนังสือจนมันได้เป็นปลัดพุ่นนะ 20 ปี ดอกกับต้นมันได้ใช้เพิ่นจักเทื่อได้เอ้ย โอ้ย บ้านเมี่ยงเขาไปเสียยืมปานนั้น ดอกบ่ขี้ต้นเป็นสามกือเลยสิปานนี้ ตาย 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 เฮ็ดจังได๋ ไปบอกเพิ่นซอยแหน่เด้อ อีแด่เด้อ เออ อัน คุณแม่เศรษฐีหน้าเลือด โอ้ย มึงว่าผู้ใดหน้าเลือด โอ้ ขอโทษค่ะ คุณแม่เศรษฐีหน้าประจำเดือน คุณพี่ อีกแล้วค่ะ คุณพี่มันกัดหนูอีกแล้วค่ะ พวกฉันบ่มีดอก ปีนี้น่ะ มันหน้า มัน อ้าว หน้าแล้ง แล้งซ้ำบ่น้ำท่วม เลยบ่มีข้าวมี มึงสิแล้งหรือสิท่วมเดี๋ยวนี้อีแด่ มึงเว้าดีๆ เบิ่งกันดู มันแล้งก่อนแล้วมันเลยท่วม ก็เลยบ่ได้เฮ็ดไฮ่เฮ็ดนา เดี๋ยวก่อน แล้วอีสุพรรษาลูกสะใภ้สูไปไสเหรอ นี่แหละว่าสิว่าลูกเจ้านี่เป็นคนที่ขยันขันแข็ง พ่อแม่สอนมาดีอีหลี เดี๋ยวนี้เฮ็ดเวียกอยู่ในสวนงอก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  โอ้ มึงกล้าใส่ลูกกูติอีแด่ บ่ใส่ มันเฮ็ดเองเด้อ เอิ้นให้ อไปเอิ้นมันได้ยินได้เลย สา สา เอ้ย สา สา จ้าแม่ อีหล่าทำโตปกติ เฮ็ดหน้าตาซื่นๆ ลุกๆ ตาบาน เข้าใจบ่ ผู้ใดมาล่ะแม่ พ่อแม่สุมาล่ะ เขาจะมาเบิ่งหลาน เออ ไป ไป ยิ้มไปแล้ว จะทับทามเมียเด้อ พ่อกับแม่สามาอีหลีติแม่ เออ ไป ไป พยายามเหลียวพ่อกับแม่ อย่าเหลียวเบิ่งกัน ดนตรีอีขี้ข้ามึง มึงเหลียวหาแต่แตกสิ มองสิได้แดกแกบ พ่อ แม่ พ่อจ๋า แม่จ๋า สาไหว้จ้ะพ่อ สา นี่แม่นสาลูกสาวพ่อกับแม่อีหลีบ่ลูก แม่นอีหลีจ้ะพ่อ พ่อจ๋า แม่จ๋า คิดฮอดสาบ่ จั่งค่อยมายามสาฮอดเฮือนนี่พ่อ เอ้ย แม่นบ่พ่อ สา พ่อมามื้อนี้นะ พ่อบ่ได้มาหาเจ้าดอก แต่ว่าพ่อมาทวงหนี้ปู่กับย่าเจ้าจั่งใดล่ะสา ตั้ง 200,000 บาท 20 ปีแล้ว ปานใดสิจ่ายสา แม่นแล้ว แม่จ๋า พ่อจ๋า หนี้อิหยังกันจ๊ะแม่ บอกมันไป หนี้เอามาให้สุเมธเลี้ยงแต่โดนๆ แม่บ่มีดอก สาบอกพ่อกับแม่ซอยแหน่ลูก พ่อจ๋า ตอนนี้ปู่กับย่าสาบ่ทันมีให้ดอก บ่ทันมี แม่นละแม่ บ่ทันมีได้จั่งใดสา คือได้ยินข่าวว่าบักสุเมธได้เป็นฮอดปลัดพุ้น ประสาส่ำเงิน 200,000 เป็นหยังมันสิบ่มีเงินจ่าย สา แล้วบักสุเมธ ผัวสุดที่รักของเจ้าไปไสล่ะลูก พ่อจ๋า แม่ ตอนนี้พี่เมธเพิ่นถิ่มสากับลูกไปแล้วแม่ ถิ่มสาไปแล้ว ว่าแล้ว นี่แหละเนาะเพิ่นว่า ลูกบ่ฟังความแม่ เอ้ย แกล้งเขาบ่นะลูก แบบนี้ สมน้ำหน้ามึงบ่ กูกับมึงตัดขาดจากความเป็นพ่อเป็นแม่กันแต่โดน มึงบ่รู้โตอีกเหรอ แม่เว้าแบบนี้กับสาได้แม่ และกูก็บ่ได้มีน้ำจิตน้ำใจที่จะคิดฮอดมึงด้วยซ้ำ มื้อนี้นะ พวกกูมาทวงหนี้ ได้มาปู่กับย่ามึงบ่มีเงินมาใช้หนี้ ฮัลโหลค่ะ ครับมาม่า ลูกที่แสนดีของมามี้ แม่นแล้วครับมาม่า ทรัพย์สินอันไหนมีค่า เก็บเอาให้มันเบิดเลยค่ะคุณลูก เดี๋ยวคุณนาย ปีหน้าจั่งเอาได้บ่ ปีนี้มันแห้งมันแล้ง บ่ได้ กูสิเอาปีนี้ละ สิเอาจั่งใด๋ ก็บอกฉันบ่ได้เฮ็ดไฮ่เฮ็ดนา สิเอาไส หยุด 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 กูได้ยินว่าปีนี้เข้าสูเต็มเล้า อิหยังรูปหล่อ ฉันเว้ากับน้องสาวน้องชายฉันซื่อๆ แม่ กูได้ยิน กูได้ยิน ก่อนสิขึ้นเวที กูได้ยินว่าปีนี้เข้าสูเต็มเล้า เอาสิ สรุปหล่อ แม่ป้าขอร้องละ บ่าวหยัดซอยแม่ป้าแหน่ บ่ได้ คือว่าเพิ่นสิเต้ยลาแล้ว สุยมเฮ็ดบาปเฮ็ดเวรกู บ่ได้ พี่น้อง เพิ่นอยากให้มันเป็นเอกลักษณ์ ชุดกี่เผ้า มันเหมาะกับมาม่า มาม่าเลยครับ แม่ป้า เอาไปเลยครับมาม่า เอาเลยค่ะ คุณเลือกเอาเลยค่ะ เลือกเอาวะ เอาวะ เดี๋ยวกูจะเอาชุดนี้ โอ้ย น้องก็ยังเอาของกูจนได้เนาะ แกเอาไม่วัด แม่ยา มันหลอกของ เขาบอกว่า กางเกงในสีแดงเป็นกางเกงในที่เสริมบารมี ฉะนั้นแล้วเราต้องเอาให้หมดค่ะคุณลูก เอาไว้เดี๋ยวนี้ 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 นี่ ถอดมา วิกครับมาม่า ว่าเราอยากได้วิกครับมาม่า นายเศรษฐี วิกนี่ก็ได้วิกค่ะลูก เศรษฐีมาทุกข์แต่กางเกงในกะสิเอาวะนี่แม่ เอาเบิด ทุกข์มาทุกข์กูกะสิเอาให้มันเบิดแล้ววะนี่ สีดำครับมาม่า สีดำว่าเราอยากได้ครับมาม่า ไป กลับบ้าน กลับบ้าน กลับ อีเด้อ เบิดกันแม่เด้อ ข้อยสัญญาว่าข้อยสิบ่กินหมี่ขาวกับหมี่เหลืองใส่กันอีก เอ้ย แทนที่เจ้าสิอยากอายจะ หลาน หลาน บ่ต้องลง เอาสิสรุปล่ะ เอกพงษ์ แม่ป้าสามารถลุกเองได้ กูบอกว่า คันสิเต้ยลากะเต้ยซะ พ่อใหญ่ดิดกะไร จะมันเฮ็ดบาปเฮ็ดเวรกู กูสิลุกจั่งไหนล่ะ มันเลยแก้ผ้ากูเบิดปานนี่ ไอ้แดงนักดนตรีคือหัวขวนเจ้า ผมหัวขวนนี่อยากสิแตกกูพูดนั่นกะได เพราะได้พ่อเมียจะโดนแล้ว มาพ่อกูก็สิอยาก เจ้าไปยั่วเอา อาจารย์ไส้ โดยเฉพาะอาจารย์ไส้อ่านกินเจ้าตอนเนี่ย อ่านกินกูปานหนังสือการ์ตูนเหรออาจารย์ไส้ เดี๋ยวกูสิลุกบอกว่าต้องมาอยู่กับกู อย่ามาเนรคุณกู หลานกูเลี้ยงมาแต่น้อย เออ เพิ่นติดไฟอะไร เมีย ลูก ก็คือเสียงมีไฟใหม่แต่ไม่ กลัวเป็นไฟสิไฟ ชีวิต เอาเหล้าไว้หั่นละไหม สิได้เตยล่าล่ะ เตยล่า อยู่ฟ้อนซะก่อนสิมาหยัง ฟ้อนก็สิบ่ใส่เสื้อผ้าติ มึงก็ เข้าไปแต่ชุดนี่ล่ะ แต่ชุดนี่ ฟ้อนจังซั่นสิเป็นหยังล่ะเนี่ย พี่น้องครับ บุญได้หาบาปได้หิวเนาะ สมมาพาควรแก่เวลา สิได้อำลาพาจากพี่น้อง ขอบคุณเฒ่านางครับ คณะกรรมการจัดงานศาลเจ้าปู่เจืองนะครับ เจ้าย่าทุกๆท่าน ให้โอกาสกับปฐมบันเทิงศิลป์ในมื้อนี้ พี่น้องเขาสวนกวางครับ ขอบคุณเจ้าที่ทุกหน่วยงานทุกชุด ด้วยความฮักความแพงครับ มื้อนี้ไปหาพี่น้องทางซ้ำสูง มื้ออื่นครับ น้ำพองเด้อ เอาให้แฮงใจครับ ผิดพลาดประการใดกับการแสดงบนเวทีแห่งนี้ แสงสีเสียงหรือนักร้องนักแสดง หม่องใดบ่ดีกราบประทานอภัยพี่น้องเด้อพี่น้องครับ ปฐมบันเทิงศิลป์ก็คือลูกคือเต้าคือน้องคือลุง พี่น้องครับ เขาสวนกวางคือเก่าละเนาะ ฝากไว้ในใจพี่น้องทุกๆท่าน หมดเวลาลงแล้ว การลำสิได้จาก สิได้พาพวกพ่อแม่พี่น้องผู้มาจองรับฟังตอนนี้หมดเวลาลง สิอวยขึ้นเมือบ้าน คันว่ามีงานหน้างานหลังสิมาใหม่ ขอฝากไว้ในใจ ถือว่าเป็นลูกเต้าพ่อได้เข้าร่วมเฮือน สุริโยเขื่อนฟ้าแจ่มเสริงสาง หลานผู้ลำฉลองงานสีสังลาพระคุณท่าน กราบขอบพระคุณจากใจจริงไปที่คณะกรรมการทุกๆท่าน ทีมงานพี่ๆเจ้าหน้าที่ทุกหน่วยงาน พี่น้องผู้มาให้แรงใจครับ อากาศเย็นแน่จักหน่อย รักษาสุขภาพด้วยนะครับพี่น้องครับ ลาด้วยงานก่อนลำลาลำเตยครับพี่น้อง เพิ่นยังว่าไปลามาไหว้มาฮอดพี่น้อง กราบสวัสดีพี่น้อง บัดยามสิไปก็สิได้ลา เจ้าบัดนี้เอาต้นตาการโคตรวัชชัย ลาพี่น้องก่อนครับ จั่งค่อยเตยยาวๆสู่พี่น้องฟังบัดนี้ โอ้ย สมควรแล้ว สีสังลา โอ้ โอ้ยน้อ โอ้ยน้อ โอ้ยละนา สมควรก่อนบ่อนม่วน สิได้ด่วนน้อลาไกล อาทิใสแสงทอง แสงทองส่องนภาน้อมาแล้ว คือแจ้วอยู่ในน้ำวังเบิด คือแจ้วอยู่ในน้ำวังเวิน ใกล้ฮอดฝั่ง โอ้ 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 ปฐมลาแฟนฟัง แฟนผู้นั่งตั้งแต่ต้นจนใกล้สว่างมา ลาพ่อลุงแม่ป้าปู่ย่าผู้ฟังหลาน บทนิทานกำลังจบสิอวยลงนอดทางยาย ละไปแต่ไกล ฝากเสียงไว้ ภายในใจจำจี โอ้ย หลานผู้ลำขอเป็นลูกผู้ไทย คนขี้ฮ้ายได้เบิ่งแยง น้ำใจแฟน น้ำใจแฟนบ่แห้งแล้ง ได้ยินลางเอชะลมไหล มื้ออื่นไปมนุษย์กราบสิไหว้คืนน้อเมือบ้าน และขอกราบลาทุกท่าน ขอกราบแม่ผู้ทำบุญ ให้สมบูรณ์พูนสุข มั่งมีน้องเงินล้าน ขอให้สายทานอยู่ คันบุญชูอย่าคอยเงียบ ขอฝากเสียงอีน้อง ผู้ลำร้องสิห่างลายกมือลาวันทามาลาก่อน ลาละเด้อ แสนอาวรณ์เมื่อยามพลากจากไกลนี้ ปฐมลาแฟนๆ จงโชคดี วันหน้ามีย้อนหลังดังตั้งใจ แล้วยกมือบอกไปมามากมายมาย เทื่อสุดท้ายขอลาทีโชคดีเสีย ถึงตัวใคร เพราะงานหน้าขอลาแฟน ทั่วทุกแดนให้มีสุขไร้ทุกข์ และขอกราบลาเพียงนี้ งานหน้ามีพ้อกันใหม่ ให้แฟนสุขสมใจ คิดสิ่งใดขอให้ได้ อย่ามีคู่ แม่นมนต์มองเด้อละแฟน โอ้ย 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 ละนะ จากเครื่องปั่นกระจายกับปั่นเฉยๆ ได้นำพี่น้องเข้าสู่ขวัญพี่น้องขอนแก่นคือเก่าเนาะ มีงานหลังงานหน้าอย่าลืมไปหามาแวะพี่น้องครับ ส่งท้ายส่งทางด้วยงานกลอนลำเติบยาวๆ ครับ ม่วนนำกัน บัดนี้ยกสุดท้ายพี่น้องครับ แต่ว่าพรที่บนครับ มาผูกแขนแฟนเก่า เสื้อยืดตัวแขนกางเกงยีนตัวเก่า ที่อ้ายเคยเว้าว่าเขากับคนน้องหลาย ใส่มาช่วยงานกินดอง ที่เจ้าของงานเขาแจกการ์ดเดือนดาว ต้อนรับแขกเก็บเอาไว้ เพราะว่าหัวใจมันสลายแต่หัว เจ้าสาวเจ้าบ่าวเขานั่งเคียงข้างกัน เมื่อก่อนเคยฝันยิ่งคนนั้นต้องเป็นเรา เขาส่งรอยยิ้มให้กัน และเดินเสิร์ฟอาหารท่ามกลางความเศร้า ได้เป็นแค่อดีตแฟนเขา แต่ถ้าเจ้าสาวไม่ส่งมาเยอะ ก้มหน้าไห้ออกจากพิธี ไม่เรียกสัญญาณตาที่ไหลออกมาบ่เศร้า ถ้ามีคนที่ฮู้จักเขา ถามคิดถึงเขาบ่ฮู้สิตอบจั่งใด แล้วเป็นคนเสิร์ฟอาหาร มีเวลาจานลบทำใจ ชีวิตข้าเกิดทันยามใด น้ำตาผู้พันไม่ออกมาอย่างเดียว ลุกจากภูเขาข้ามไปจับเอาไฟ ผู้แขนที่อ้ายกอดที่พบกันรวดเร็ว พอไฟพร้อมกับไม้น้ำตาที่ไหลออกมา ปิดฉากหา กระซิบให้คอยเรียกเขาเจ้าสาว ขอบคุณแทนเขาแทนเขาเลย ขอบคุณกำลังใจจากแม่ๆ มากนะคะ ส่งท้ายด้วยกันเด้อพี่น้องเด้อ ก้มหน้าไห้ออกจากพิธี ไม่เรียกเช็ดน้ำตาที่ไหลออกมาบ่เศร้า ถ้ามีคนที่ฮู้จักเขา ถามถึงเรื่องเก่าบ่ฮู้สิตอบจั่งใด แล้วเป็นคนเสิร์ฟอาหาร มีเวลาจานลบทำใจ ได้ยินภาพเอิ้นคำยามใด น้ำตาผู้พันก็เลยออกมาอย่างโอยา ลุกจากภูเขาข้ามไปจับเอาไฟ ผูกแขนที่อ้ายก่อนสิผูกเจ้าสาว พอไฟพร้อมกับไม้น้ำตาที่ไหลออกมา ปิดฉากหาเขา กระซิบให้คอยเรียกเขาเจ้าสาว ขอบคุณแทนเขาแทนเขาเลย กระซิบให้คอยเรียกเขาเจ้าสาว หอมแก้มเจ้าบ่าว เจ้าบ่าวแน่เด้อ แฮปปี้เบิร์ธเดย์ เจ๊แตว เจ้า อีปลาด้วยนะครับ มีความสุขนะครับ มีความสุขมากๆ นะครับ น้ำใสๆ ไหลลงมาโบโบ ไหลลงมาโบโบ ฮอดบ่ฮู้สิโต หัวใจฮ้องไห้ละโฮ ฮ้องไห้ละโฮ โฮ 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 อ้ายสิโสฆ่าน้องให้ตาย ส่งข้ามปีเก่า แฟนเก่าต้อนรับแฟนใหม่ สร้างมาเฮ็ดลงได้ เสียแฮงบ่คอยเฝ้ารอ อกล้ามาท้าใส่ชาย ยามโยกย้าย โยกย้ายเบียดกันเด้อชัด ใจมันขัดในสวง บ่หาน้ำดอก อยากได้ดี อยากไปนอนในห้อง โอ้ย ในห้องก็เป็นแต่หลวงพ่อ อยากคนเดียวต้องเอาใจถึงกินดี พอแล้ว พอแล้ว งามดังจันทรา งามกันปันในตา มักสาวไปยิ้มเด่น มักดี มักสาวใส่ยีนส์ลายบ่ได้ วมอกทหารสู้ศึกชายแดน หลายปีเนิ่นนานรบมาแหลกราน ไม่เคยแพ้ใครสนามรบชายแดน ทางดงควันปืนที่ยังยั่งยืน ไม่เคยเกรงหน้าไหนปราบมาทั่วทิศ ป้องสิทธิ์ของไทย ไม่เคยพ่ายใครในแดนสงคราม แต่แล้วทำไมสนามใจรักพี่ โอ้ แต่แล้วทำไมสนามใจรักที่รักมาที่นี่ ต้องมีขวากหนามข้าศึกหัวใจ แทรกแซงรุกราน เอามือที่สามแย่งชิงรักไป เดี๋ยวมองสองมือไปป้องกันชาติ แต่ไม่บังอาจป้องกันหัวใจ กลางสงครามจริงที่เคยมีชัย สงครามใจที่ชาญยับเยิน กระสุนปืนกลที่ทนสู้ได้ หมดทางแก้ไขคือกระสุนเงิน ต้องหลั่งน้ำตาสุดภาวะเชิญ คงไม่กล้าเดินไปช่วยงานต่อ สุดเถิดต่อ เพื่อน้องวันที่ต้องยิ่งใหญ่ ทหารไทยผู้นี้ที่ได้แค่ฝัน สนามรักนั้นอายกยกธงขาว สงครามใจของเขา แพ้ดอกเขาบ่มีเฟือง แต่งกับเขาเถิดน้อง คู่ครองที่สมกัน แม่ท่านคงหมายมั่น อยากให้ลูกนั้นได้คนดี พี่รู้อยู่แก่ใจ ว่าพี่ไม่คู่ควรน้องนา ขอไปตามทางชีวิตคนข้างถนน สมกับแม่น้องด่า ว่าไอ้เศษดินคน คำนี้กล้องสู่หูตน จนแล้วต้องเจียม เจียมเถิดลางานวิวาห์ปิดดอก ผมน้องรออยู่อ้ายสู่ขอบ่ได้ คนให้ตั้งสกุล โลกนี้บุญมันเปลี่ยนแปลงศักดิ์ศรี ปีนี้เป็นคนทุกข์ผู้หงบ่มีใด ไล่มันไปลูกเอ๋ย อย่าสนมันเลย ให้เสียเวลา ไอ้คนละขี้เหล้าเมายา อย่าให้มาจ่ายค่าบ้านเรา เศร้าสุดทรมาน เสียงคำประจานจากผู้นายเล็กแดง คำด่ามันคำคอยแกล้ง ใจแสลงช้ำในดวงใจ ไปเถิดลาไปตามใจเพิ่นสา เอาหน้าให้แม่ ทำดอกแก้มมันเบา เขาเจ้าอย่าลืมขอให้แม่น้อง แม่เจ้าของเพลงเป็นเศรษฐี อย่าห่วงหลังหลายเด้อน้องเอ๋ย โอ้ย สะออนประตูโขงเป็นสุภาชัยเนาะ ปวดหัวไอ้ปวดขาบอก พวกคุณพระเอก พวกคุณพระเอก และสายลมอ้อยคอยน้อง ตั้งแต่เช้าจนสาย ยืนรอน้องอยู่ริมเขื่อน สายน้ำสั่นสะเทือน เหมือนน้ำตาบังอาย มันไหลล้นสะบออกมา จนน้ำตาน้องแก้มแนมดูทาง ไม่เห็นไง เมื่อตาไหลใจพอทอย่อมือ เศษน้ำตา น้ำแปดโอ้ โอ้ โอ้ คนงามเอ่ย เอาฟ้อนแก้หนาวเด้อ ขอบคุณครับแม่ หนาวบ่เนาะ เดินลำบากผู้สาวนั้นให้มาเจอ อันนี้ยังละเมอ ที่นี่ก็ต้องให้เห็น ลองลอยแล้ว หัวใจอ้ายขาดกระเด็น ใส่น้ำสาดเส้นตะเวน สวยงามติดแต่ใจอ้ายร้อนสวง สาวเมืองน้ำดำ ก็ทำให้ช้ำดวงแดง เจ้านั้นไปแท้ๆ ก็ไม่ได้มาเดินทวง อกหักแล้ว หัวใจต้องช้ำเป็นดวง น้ำตาให้มาดินดวง เจ้าบ่ห่วงป่าเพื่อนล ใด มันก็ละกันก่อนอะไร น้องบอกเสนอ สาวเหนือหรือสาวเมืองเลย ไอ้ก็บ่เคยใส่ตาแสลง คำเดียวนั้นก็คือเจ้า ไอ้น้องเอาคือรอเพิ่นบุญ แต่เจ้าอย่าไปเสียสูญ ถือว่าบุญของเขาบอกถือว่าบุญของเขาบ่มี ขอบคุณครับ แม่น้องจ๋า เรื่องอย่างนี้บางทีบางคนละบางพวกก็บอกในเสาประสน ถ้าเกิดตัวละความเก่าก็ละอายก็ยังตัวละบอกมียามเป็น ถ้าได้เป็นปันใดจนเข้าทุกกำแรงก็ต้องโทรกับมันมา แต่ออนไลน์เดี๋ยวมันไปใส่ แต่ออนไลน์เดี๋ยวมันไปใส่น้ำแต่ใส่ละนี่มันอยู่ลำเปล่าเนาะ อยู่ลำเปล่าเนาะ แต่พอละกันก่อนเดี๋ยวได้ แต่พอละกันก่อนเดี๋ยวได้ ให้น้องบอกเธอเลย สาวเหนือหรือสาวเมืองเลย ไอ้ก็บอกเธอละสายตาแสลง คำเดียวนั้นบอกเป็นเจ้า ไอ้นั่นเอาคือรองให้คุณ เจ้าอย่าได้เสียสูญ หรือว่าบุญของเขาบอกมีเรื่อง ว่าบุญของเขาบอกมีเรื่อง และมีบางทีบางพวก เรื่องที่บางทีบางหัวมาบางพวกก็บอกได้สองประสงค์ ตัดเงินตลอดบางก็กำลังไอ้ก็ยังต้องหาละผู้จิตใจ ถ้าจะเสร็จปัจจัยจนก็ทุกกำลังมาต่อโทษกับมันมา แต่ออนไลน์เดี๋ยวคุณไปใส่ แต่ออนไลน์เดี๋ยวคุณไปใส่น้ำมาใช้หลายนี่เลยอยู่ลำเปล่าดอก อยู่ลำเปล่าดอก ที่ดงเขามาแก่ ลงมาน้ำนอน จึงรู้มาก่อนว่าเจ้ามีผัว มาผิดบางใจ ทำจนเมามัว บ่อยากเห็นผัวเด้อ บอกกัน ผู้สาวมีผัว เดี๋ยวเบิ่งมุมได้ ก็สวยละวัน หัวใจสะเทือน แขนขาจนสั่น เมื่อแจ่มจันทร์ส่งสายตามา จะเข้าไปหา ย้านคนเขาด่าว่าเฮามันชั่ว ย้านถืกลูกปืนของผู้เป็นผัว บอกกล้าเฮ็ดชั่ว คือคิดเอาไว้ หากบอกกล้าบอก ได้แต่เก็บคำเอาไว้ภายใน กฎหมายวางออก บ่มีข้อใดเป็นโทษทางใจ บ่ผิดดอกนา ลงหักเมียเขา คันเว้ากะย้านคนได้ยิน จำต้องเดินก่อนความเหงา บัดยามคือทอ คิดไว้ในใจ ยังกับผัว อยากเข้าไปกอด ก็ได้แค่คิดซื่อๆ สันดอน บ่กล้าเถียงย้านผิดต้นงิ้ว ถ้าหากวันใดผัวเจ้าเปลี่ยนไป ออกห่างกันดา ให้คิดเห็นคนอยู่นอกสายตา เบิ่งแยงลูกเต้า สวยเจ้าเฮ็ดสร้าง น้องเป็นแม่ฮ้างอ้ายกะสิเอา เรื่องอดีตอ้ายบ่เคยเว้า ที่ฮักเอาแต่เจ้าเคยมีผัว ลงหักเมียเขา คันเว้ากะย้านคนได้ยิน จำต้องยืนกินก่อนความเหงา บัดยามคือทอ คิดไว้ในใจ ย้ำกับผัว อยากเข้าไปกอด ก็ได้แต่คิดซื่อๆ สันดอน บ่กล้าเถียงย้านผิดต้นงิ้ว ถ้าหากวันใดผัวเจ้าเปลี่ยนไป ออกห่างกันนาน ให้คิดเห็นคนอยู่นอกสายตา เบิ่งแยงลูกเต้า สวยเจ้าเฮ็ดสร้าง น้องเป็นแม่ฮ้างอ้ายกะสิเอา เรื่องอดีตอ้ายบ่เคยเว้า ที่ฮักเอาแม่เจ้าเคยมีผัว านก่อนลำตอนสุดท้าย กับผมทีมงานการทำบันทึกศิลป์อำลาบ้าจากพี่น้อง สุดท้ายที่งานก่อนลำตอนนี้นะครับ แฟนๆ ที่รักครับ ขอบคุณแม่ๆ จากความเป็นห่วงเบอร์สุดทุกคนครับ ยกมือขึ้นบายบาย เป็นความหมายบายลาก่อน ลาก่อน ลาก่อน ก่อนหน้าอายดอกบังอ่อน อายสิย้อนกลับคืนมา อายห่างเจ้าเพียงแต่กาย ส่วนหัวใจยังอยู่รอบข้าง ขวัญใจไอ้หนุ่มบ้านนา อย่าได้โศกาเลยนะคนดี คำมั่นสัญญาบ่ลืม รอบหน้า บ่ลืม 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 รักที่แสนปลื้ม ยังดูดดื่มในดวงฤดี กลิ่นร่างนางหอม มันดอกพยอมกลางเดือนสี่ ยังจำได้ดี ร้อยวันพันปี ที่บ่ได้ลืมนา หากน้องนั้นคิดฮอดอ้าย ให้เบิ่งเดือนอ้าย ให้น้องแนมเบิ่ง แนมเบิ่ง แนมเบิ่ง เดือนอีเกิด เทิงฟ้าสิส่องทาง อ้ายก็สิเฝ้าแนมเบิ่งดาว ยามเจ้าอยู่ห่าง ดวงเดือนเสมือนดังหน้านาง สองเราต่างสงใจเสียกัน ก่อนจากเจ้าไป ขอสั่งไว้แน่จักหน่อย แน่จักหน่อย แน่จักหน่อย อย่าลืมปฐมเพียงน้อย ให้นานนานหน่อย แน่เด้อจอมขวัญ อย่าฟ้าวเปลี่ยนใจ มีแฟนใหม่ดีไกลจากกัน คงอีกไม่นาน รอบตาหวานปฐมสิมา ทีมงานประถมบันเทิงศิลป์ครับผม อำลาพาจากพี่น้อง พี่น้องเขาสวนกวางนะครับ พี่น้องกระโดด พี่น้องน้ำพอง พี่น้องอำเภอใกล้เคียง แฟนคลับแฟนเพลงประถมบันเทิงศิลป์ทุกหม่องทุกบ่อนกันแล้วกันนะครับ วันนี้นะครับ ขอบคุณไปยังท่านพ่อเมือง ท่านนายอำเภอนะครับ ท่านปลัด ท่านนายก ท่านกำนัน ท่าน สจ. นะครับ รวมไปถึงคณะกรรมการฝ่ายบริหาร รวมทั้งฝ่ายปกครอง ที่ขาดไม่ได้ ขอบคุณไปยังทีมงานคณะกรรมการบริหารศาลเจ้าปู่เจ้าย่าด้วยก็แล้วกันนะครับ ให้โอกาสทีมงานประถมบันเทิงศิลป์ได้ทำการยืนมองนี้ ได้แสดงให้พี่น้องเขาสวนกวางได้รับชมในวันนี้นะครับ ที่นี่เจ้าหน้าที่ทุกท่านทุกนายด้วยก็แล้วกันนะครับ ท่านผู้กำกับนะครับ เจ้าหน้าที่ทั้งในและนอกเครื่องแบบ ดูแลงานตั้งแต่ต้นจนจบ ขอบคุณพี่น้องแฟนคลับแฟนเพลงเขาสวนกวาง ขอบคุณรางวัลน้ำใจทุกบาททุกสตางค์บนเวที การแสดงในค่ำคืนนี้ผิดพลาดประการใดต้องขอโทษขออภัย นี่งานหลังงานหน้าอย่าลืมไปหามาแวเด้อ สำหรับวันนี้ขอกล่าวคำว่าสุขสวัสดิภาพปลอดภัย หมอลำประถมบันเทิงศิลป์สวัสดีครับ สวัสดีครับ เลย ไทยเนี่ยอยู่ระเบิด อ่ะ ไทยเนี่ยไอ้หนุ่มเนี่ย เอานี่ ไลฟ์สดนี่ เลย ฟังได้ ไปเก็บของครับพี่น้อง ไอดีทันเดอร์ นี่ ช่องวันไหมอ่ะ น้องยูริ ไอโฟนอะไร 12 ครับ ไม่ไปบุรีเพิ่น ครับ ปิดพาวเวอร์ครับ ไลฟ์สดแต่โสดด้วยครับ นี่ครับ เบื้องหลังของหมอลำ ก็จะเป็นทีมเสียง ทีมคอนวอยนะครับ